เอาละ คุณญาติคุณโยม ต่อจากนี้ไปเจ้าหัวลูกเจ้าหัวหลาน สำนักเทศน์เสียงแก่นศิลป์เสียงธรรม กะสิได้นำวัตถุนิทานธรรมะมาแสดงเป็นเทศน์แหล่ ทำนองสารพันยกถาแหล่เสียงอีสาน ในหัวข้อหรือในเรื่องวัตถุนิทานเรื่องมัทธกุณฑลี เป็นเรื่องนิทานธรรมบท คุณญาติคุณโยม มัทธกุณฑลีหรือเรื่องเศรษฐีขี้ตระหนี่หรือเศรษฐีขี้ถี่นั่นเอง การเทศน์ปุจฉาวิสัชนาตั้งแต่สองธรรมาสน์ขึ้นไปนั้นก็ต้องมีการสมมุติ สมัญญาฉันทานุมัติให้แก่กันและกันเสียก่อน เพื่อจะรู้จักว่าพระคุณเจ้ารูปนี้ ชื่อว่าอะไร รับแสดงในตำแหน่งในหน้าที่ไหน สืบต่อไป ปุระโต ธัมมัสสาสะเน นิสินนัง สะมานามิ ขอสมมติพระคุณเจ้าผู้ที่นั่งอยู่เบื้องหน้าของอาตมาภาพ เอาทั้งพู้นทั้งซ้ายมือสุดของคุณโยมเนาะ ทั้งขวาสุดของอาตมานะ เพิ่นมีนามปรากฏมียศทางพระพุทธศาสนาว่าท่านพระอาจารย์นิรัญจรณธัมโม พำนักพักพิงอยู่ที่วัดศรีอาราม บ้านกอก ตำบลบ้านเป็ด อำเภอเมือง จังหวัดขอนแก่น ให้เพิ่นพระอาจารย์นิรันดร์รับแสดงตำแหน่งในหน้าที่ บ่ต้องบอกก็คือสิฮู้จักดอกติ คันเห็นขาวๆ น้อยๆ เอ้อๆ จังซี้ หนุ่มแน่นกว่าหมู่ หล่อกว่าหมู่ สงสัยต้องเป็นพระเอกแน่นอน ถืกแล้วโยมพ่อโยมแม่ นี่แหละพระเอกในวงยาย เพิ่นนี่ให้เพิ่นรับตำแหน่งแสดงในหน้าที่ของมัทธกุณฑลีนะ หรือท้าวมัทธกุณฑลีนะ ลูกชายเดียวของพ่อแม่ สืบต่อไป สยเมวาหัง อัตตานัง สะมานามิ ขอสมมติพระคุณเจ้า ทักขิณโต ธัมมัสสาสะเน นิสินนัง สะมาติจฉามิ ขอสมมติพระคุณเจ้า ผู้นั่งอยู่ธรรมาสน์ตรงกลางนะ เพิ่นมีนามปรากฏมียศทางพระพุทธศาสนาว่า ท่านพระอาจารย์สมรักษ์ ปัญญาวชิโรนะ พำนักพักพิงอยู่ที่วัดโนนอุดมสมบูรณ์นะ ตำบลภูสิงห์ อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ ให้เพิ่นพระอาจารย์สมรักษ์ เพิ่นรับแสดงตำแหน่งในหน้าที่ของนางพามณี เป็นแม่ของมัทธกุณฑลีนะ สืบต่อไป สยเมวาหัง อัตตานัง สะมานามิ ขอสมมติตัวของอาตมาภาพ ผู้มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ มีนามปรากฏ มียศทางพระพุทธศาสนาว่า พระมหาสุรวัฒน์ สุรวัฒโน พำนักพักพิงอยู่ที่วัดป่าถ้ำพระบาทภูกระแต ตำบลโนนทอง อำเภอแวงใหญ่ จังหวัดขอนแก่นนะ สิสมมติตนของตนเองให้รับแสดงตำแหน่งในหน้าที่ของอทินนบุพกพราหมณ์ หรือเป็นเศรษฐี คุณญาติคุณโยมนะ เป็นพ่อของมัทธกุณฑลี แล้วก็เป็นสามีของยายพามณี สืบต่อไป ตัสมาสาธโว เพราะเหตุนั้นจึงขอเรียนเชิญท่านมวลหมู่พุทธมามกชนทั้งหลาย จงตั้งจิตตั้งใจสดับตรับฟัง ด้วยสัจจะเคารพคารวะในธรรมะเป็นอันดีเทอญ นี่ บัดนี้นา อย่าฟ้าวง่อยเหงาง่วง โยมทั้งปวงให้ฟังก่อน แม่ใหญ่เอ้ย ไผฟังเทศน์นั่งเหงานอน สิได้เกิดเป็นนกเขาโบราณเฒ่า เพิ่นว่ามา นะ เสียงทองออกเลยอีแม่ ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอยเด้อแม่เด้อ นะ ไผคุยกันยามฟังธรรม สิได้เกิดเป็นนกกะโมสาลิกาเอียง ได้แต่เถียงดอกกันวุ่นเน่นะ เทิงกกไฮดอกกลางไฮ ถ้าไผนั่งอิงเสา หรือว่าอิงเก้าอี้ สิได้เกิดเป็นขี้เกียม กับแก่อยู่เลาะฝาเด่นน้องนะ นี่ละโยมเอ๋ยโยมเพิ่นว่า ไผเคี้ยวหมากฟังเทศน์ ตายไปแล้ว เป็นหยังล่ะอีแม่ เพิ่นว่า ไผเคี้ยวหมากฟังเทศน์ ตายไปแล้วสิได้ไปเกิดเป็นโรงสีน้อย อีกอันหนึ่งเพิ่นว่า ไผสูบยาฟังเทศน์ ตายไปแล้วสิได้ไปเกิดเป็นโทโรงสีน้อย อีกอันหนึ่งเพิ่นว่า พระนักเทศน์คณะใดมาเทศน์เทิงธรรมาสน์ นางเหงานอนเทิงธรรมาสน์ นางเคี้ยวหมากเทิงธรรมาสน์ เนี่ย เนี่ย มันหยังอีกนี่ก็ได้ มานำกันดี อาจารย์ เป็นจั่งใด คันเขาสิให้เปลี่ยนหยังก็ให้เปลี่ยน ไคกว่าซุมอยู่ทางใต้เนี่ย เพิ่นว่าจั่งซี้ อาจารย์สมรัก เพิ่นว่า พระองค์ใดเคี้ยวหมากเทิงธรรมาสน์ เหงานอนเทิงธรรมาสน์ โบราณเพิ่นว่าไว้ ตายไปแล้วบ่เป็นหยัง โอ้ย โอ้ย บ่ให้เป็นหยังดอกเด้อแม่เด้อ ให้สุขภาพดี อยู่ดีมีแฮงแข็งแรง เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานเนาะ ให้ซุ่มให้เย็นสู่ผู้สู่คนเนาะอีแม่เนาะ เจริญพร ก่อนเดินเรื่องเข้าในเรื่องนิทานธรรมแล้ว จักนำคำกลอนมาแจกแจงให้โยมฮู้ สิจี่หอยต้องมีครู สิจี่ปูต้องมีเยี่ยง บ่เปียงไฟสิ้นถ่าน เพิ่นอาจารย์ทองเพชรผู้ประพันธ์กลอนเรื่องนี้มาให้เทศนา พระอาจารย์มหาสุรวัฒน์ผู้หัวหน้าพากันท่องนิทานธรรม พระอาจารย์สมรักเสียงนำโตนโศกกองทำนองม่วนชวนฝัน พระอาจารย์นิรันดร์นกเขาขันเสียงทองม่วนยินสะออนโอ มื้อนี้โสกันแลนิทานธรรมประยุกต์ใหม่เทศน์เรื่อง เศรษฐีขี้ถี่มัตตกุณฑลี เป็นนิทานธรรมะกล่าวแจ้งแถลงสี่ สิให้ญาติให้โยมได้สดับรับฟังสืบต่อไป บัดนี้ฮอดมาแล้วหน้าที่แม่พราหมณี ลาวสิมีคำจ๋าว่าไปจั่งใดนั้น เว้าสู่พ่อใหญ่แม่ใหญ่เฮาฟังเบิ่งก่อนนา แม่พราหมณีเอ้ย ในตอนนี้คุณโยมเอ๋ย ฉันจะได้เริ่มเรื่องในเรื่องมัตตกุณฑลี เป็นนิทานธรรมบทกล่าวแจ้งแถลงสี่ มีในเรื่องธรรมบทภาคที่ 1 ยมกะภควัณณะปทโม ภาคต้นบ่เดาดนแต่อย่างใด ในตอนนี้จะได้เริ่มในหน้าที่พราหมณีอทินนาบุปโก พราหมโณเป็นชื่อผัวของข้อย ยังมีบุตรตาน้อยคนเดียวงามยิ่งคุณโยมเอ๋ย ความเป็นจริงพ่อแม่ฮักดังแก้วแพงไว้จั่งหน่วยตา เดี๋ยวนี้บุตรตาน้อย 16 ปีเจริญใหญ่ เฒ่าอทินนาจักเป็นคนจั่งใด ทั้งขี้ถี่ลื่นบ้าน ไผสิเว้าก็บ่ฟัง คนละซังลาวเบิดบ้านเบิดเมือง ความว่าลาวนั้นขี้ถี่ มื้อนี้โอกาสดีสิเอิ้นนก สิเอิ้นลูกก่อนน้อยมาเว้ากล่าวจ๋าเบิ่งกันนา มัตตกุณฑลีเอ๋ย แม่นอยู่ไสน้อหล่า มาหาแม่แหน่จักคราว แม่นมีคำจ๋าจั่งได้วอนวานเอิ้น มาหาแม่เบิ่งกันนะ มัตตกุณฑลีเอ๋ย บัดนี้กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ ฟังกระแสวาดเว้ามารดาเอิ้นเฮียกขาน แม่มีการแม่จั่งเอิ้นเตือนเฮียกไขขาน เรื่องอันใดน้อมารดา จั่งได้ทันบุตรตาน้อย แม่นเอิ้นผมมาไววันทันด่วนมื้อนี้ เหยียบ 120 มามื้อนี้ แม่นมีธุระฮ้อนประการแท้สิ่งใด บ่ว่า สิเว้า แล้ว สิจ๋า สิเว้าสิว่านำลูกนำเต้าล่ะอีแม่ ธรรมดาล่ะลูกหล่าเอ๋ย เพราะว่าถ้าเหยียบ 120 เด้อหล่าเด้อ เป็นจั่งใด ตั้งแต่พ่อขุมก็บ่หลบเด้อหล่าเด้อ ย้านบ่ทันพ่อใหญ่แม่ใหญ่ ย้านบ่ทัน จั่งว่านี่ล่ะลูกหล่าเอ๋ย เดี๋ยวนี้ใหญ่เปลี่ยนโคตรตัวเปลี่ยนบ่าวขึ้นมาแล้ว แม่ก็มีแนวสิบอกหลังสั่งสอน แต่ตัวย้านเดินบ่ถืกทาง ย้านย่างบ่ถืกฮ่อม ย้านผู้เฒ่าผู้โตเพิ่นเว้าพื้นซะเด้ลูกหล่าเดี๋ยวเนี้ย โอ้ เอิ้นลูกเอิ้นเต้ามามื้อนี้ก็บ่อื่นบ่ไกล เจ้าว่าอยากบอกหลังสั่งสอน จั่งซั้น ให้ฮู้จักต่ำจักสูง ให้ฮู้จักกราบจักไหว้ เป็นผู้ชายดี ให้ธรรมเนียมให้มันคล่อง ให้ฮู้พี่ฮู้น้องละว่าติอีแม่ แม่นตั๊วเนาะ เอ้า คันอยากสั่งอยากสอนก็ลองสอนเบิ่ง สอนแจ้งแจ้งแถลงเว้ากล่าวจา แม่นมีแนวใดดีๆ ก็ขุดออกมาสอนเบิ่งกันนะอีแม่ เอาตั้งจิตตั้งใจฟังลูกหลาน แม่จิสั่งจิสอนเด้อเฒ่าเด้อ เอาสินั่งฟังพร้อมพ่อใหญ่แม่ใหญ่บ้านหนองค้อนี่ล่ะอีแม่บัดเนี้ย สอนลูกเบิ่งก่อนอีแม่บัดเนี่ย สอนหมานๆ เด้อแม่เด้อ จั่งแม่ว่าเนี่ยลูกหลาน เป็นจั่งใด มื้อนี้อีแม่เพิ่นพากันมาแล้ว เป็นหยัง ไปย่างเข้ามาว่าหั่น ได้ยินผู้เฒ่าทางพุ้นละโสกัน เพิ่นโสกันว่าจั่งใดแม่ เฒ่านี้ว่าซั่นว่า เป็นใด พระนักเทศน์มาเทศน์มื้อนี้มีแต่นักเทศน์ใหญ่เด้ว่าซั่น อันเฮาสิหยอดองค์ละ 10 บาทบ่คือเด้ว่าซั่นเพิ่นว่า บ่มีจั่งใดว่าซั่น ข่อยเอามาองค์ละ 10 บาทหนึ่ง บ่ยากดอก ยืมกับข่อยก็ได้ว่าซั่น พ่อใหญ่หนึ่งว่า โอ้ บ่ยาก เพิ่นศรัทธาดีตัวแถวเนี่ย เอาสอนมา เอา อีแม่ ตั้งจิตตั้งใจฟัง บัดนี้สอนลูกก่อนอีแม่ พุ้นละเสียงน้ำเผิ้งน้ำตาลน้ำอ้อยก็อยู่กับอาจารย์สององค์พุ้นละ มื้อนี้ก็ได้ เสียงมันอยากไปแหน่ละล่ะ งานมันหลายเนาะแม่เนาะ มื้อละสองสามงาน เหียบเนี่ยก็ขออภัยเด้อแม่เด้อ นี่ บัดนี้ เนี่ยว่าสาวิก เนี่ยสาวปสาสาวิก นี่ละโยม โยมฟังแต่เสียงวอนวอน 3 นาที แก่นศีลเสียงธรรมมาฮอดแล้ว ศรัทธาเจ้าให้จื่อเอาเด้อแม่เด้อ เนี่ย เอาจั่งว่าไหนหรือตอนนี้ เอาละหันกันมาเข้า นำเนินกันตามเข้าเรื่อง กล่าวถึงมารดาเจ้าสิเผยทางต่อลูกชาย โพธาคี เปิ้นว่าความมักลูกน้อย เปรียบเหมือนเสือกที่ผูกคอ พ่อแม่เพี้ยนเพียงหากดอกดังตาทั้งสองกำนะ คิดนำเวียนคิดนำซอย นอกเงินคำอลำคานะ บ่ต้องหวังกันบุตตา ย้านแต่ลูกลื่นคอ อันควังเก่าสิเก่าสีนะ โอ้ย เพิ่นว่าลูกนี่ดอกมีอยู่ตั้งหลายอัน ลูกบ้านใดนั้นทำคุณได้ขึ้นลงดอกยันใด ยากคือลูกบ้านใด ผู้ใดมาเขาก็ขึ้น หาลังเตียงหาลังที ตีนเขาเหยียบขี้ไก่ ลากำเอ๋ย เจ้าทำส่วนลงไปนะ มีแต่คนสิเหยียบย่ำดอกเติมซ้ำนำทั้งมีนะ เอาลูกที่ขวาวันนี้ เห็นตั้งแต่ขวาควายนะ ว่ายังดีกะแควน ว่าเปิ้นบ่เอาไปแก่นสร้าง โลกปวงล้างนั้นดังก้อง ไผได้ยินก็สมสอมนะ สมแต่ความโมสร้างหัวควายมาเปิ้นบ่แควนนะ โลกที่กัดที่เหียน พ่อและแม่กับมารดา บ่แม่นหมากับสุนัข กวาดกะเยิมดอกยังแขวนะ นอกจากโลกนี้แล้ว คำเพียงเอ๋ย อย่าเป็นคนหลอก พ่อเมียก็บ่ดี ตัวพ่อเมียก็ขี้ร้ายสิเสียเสื้อว่าซาซานะ ธรรมดากันซื่อสร้าง คนชาลูกต้องโตใหญ่ แนวได้เกิดประโยชน์ดี เสียงได้มีประโยชน์ย้อนดอกตอนเจ้าจังไขว่ทำ นะ ขาดแนวใดเอ้ย คนสิย้ำดอกเหยียดหยามวงศ์ตระกูลเนี่ย ส่วนว่าเอ่ยคำเพียงก็เหมือนกิโลให้ไกลเวียน เห็นคุณครูฮู้จักไหว้ เห็นคุณนายฮู้จักพร้อมนะ เห็นพระสงฆ์องค์นี้ในฮู้จักนอบน้อม อย่าแข็งตื้อว่าดังตองนะ ละคำเอ้ย พ่อแม่เอิ้นฮู้จักกับฮู้จักภูมิ อันคารมวาจาให้ม่วนหูดอกชาวบ้าน ฮู้จักการงานสร้าง ขยันโทมซอยพ่อแม่ญาติพี่น้องมาเวียน ให้ฮู้จักกันรับต้อนดอกเรียนรู้อ่านวิจารณ์นะ ลูกแม่เอ้ย เฮาอยู่ร่วมเพื่อนบ้านนะ ต้องสงเคราะห์คณะฝูง เฮือนต่ำแม่นเฮือนลุง ให้จื่อจำเอาเด้อเฒ่านะ อ่านเฮือนสูงคือเฮือนป้า การเอาอาเพิ่นมาแวะญาติผู้โตผู้เฒ่า สอนเจ้าให้จื่อเอานะ ละคำเอ้ย อย่าเฮ็ดโตคือพ่อเจ้า ทางขี้ถี่กะเบิดเมือง เอาแต่งานเจ้าของเอง ผู้อื่นบ่เคยเว้านะ เมื่อวันนี้ไทบ้านไกลเพิ่นนัดมาดอกขอเขา เพิ่นมาขอเฮือนเขา พ่อเจ้าอุ้มมาใส่ ไผมาเฮือนลาวกะซัง ไผมาแวะลาวกะเฮ็ดหน้าเบิ่ง บ่เคยยิ้มดอกต่อยังนะ เอาแต่ประกาศลาวกะเก็บเสียงไว้ ไผกะนายดอกซังลาว เขากะกินบ่เต็มพุง จุงไว้ขายพดเปลี่ยนหาย ไผกะนบแม่เฮาตาย คนขี้ตากมักใน หมอมาชวนไปใส่ลาวกะบอกว่าลาวป่วย น้ำกะอาบมื้อละป่วย พามาบิณฑบาตเช้า เขาไปรีบแนวว่าอยู่แก่นั่นละน้ำแนวลูกแนวคำ ห่วย มาเบิ่งคัก เดี๋ยวมันยังบ่ย่านข่อยอยากอายเด้ โอ้ น้อม จังซั่นล่ะลูกหล่าเอ้ย เป็นจั่งใดพ่อสิจื่อสิจำได้บ่ แม่บอกนั่งสั่งสอน ให้ฮู้จักต่ำฮู้จักสูง ฮู้จักลุงฮู้จักป้า ฮู้จักอาวฮู้จักอา ฮู้จักสักการะ มีกาลเทศะ ฮู้จักบ่ จำได้จื่อได้เบิดซุสิ่งซุอย่างนั่นล่ะแม่ จะเว้าจะว่านั่น เฮือนต่ำเฮือนลุง เฮือนสูงเฮือนป้าอาวอา เพิ่นมาแวะสงเคราะห์ญาติผู้เฒ่า สอนเจ้าให้จื่อเอา ฟังได้ เข้ามาพินิจพิจารณาแล้ว ว่าเบิ่งอีพ่อใหญ่แม่ใหญ่อยู่หน้าธรรมาสน์ คือจั่งเบิ่งคักเบิ่งแน่ พอปานว่าได้โทรทัศน์สีใหม่แท้ผู้นี้ก็ได้ อาจังว่าเพิ่นว่านั่นตั๊ว ว่าจั่งหนึ่งเบิ่งตัวสดบ่พอ เพิ่นเบิ่งในโทรศัพท์พร้อม มื้อนี้เพิ่นมีรายการถ่ายทอดสด ถ่ายทอดสดว่าติแม่ จังว่าแม่ว่านี่ล่ะลูกหล่า แต่สะอ่อนตั๊วมื้อเนี่ย อ่อนซ้อนคักอ่อนซ้อนแน่ แต่ว่าอีแม่ทางข้างธรรมาสน์กำพีเพิ่นละว่าบ่คือหมู่ ว่าจั่งใด พระนักเทศน์คณะนี้เสียงดีคักพะนะ ดีจั่งใดล่ะ เสียงดีคือสิตายพะนะ ดีซื่อๆ บ่ตายก็ได้เด้อ โอ้ สอนดีอีหลีตอนนี้แม่ แต่ว่าผมสงสัยหม่องหนึ่ง สงสัยหม่องใด สงสัยหม่องเดียวเท่านั้นล่ะอีแม่ หม่องว่า หม่องว่าอย่าเฮ็ดโตคืออีพ่อ ผมสังเกตเบิ่งอีพ่อลาวคือขยันหมั่นเพียรคักกระดอกกระเดี้ยแท้ เอ้า เก็บดอกบ้านนั่น เก็บหนี้ เก็บสินบ้านนี่ ขยันสร้างขยันแปลง ขนาดลาวเจ็บป่วยลาวก็บ่พักผ่อนจักเทื่อ ลาวบ่ดีหม่องใดซั่นดอก เอา ก็บ่แม่นว่าลาวบ่ดีดอกลูกหล่าเอ้ย คันว่าเฮ็ดการเฮ็ดงาน เฮ็ดอันเวียกเฮ็ดงานลาวก็เฮ็ดดีโพดดอก อันนี้ก็เอาเป็นตัวอย่างอยู่ดอก ครับ แต่ว่าหม่องบ่เป็นตาเป็นตัวอย่างก็มีอยู่ หม่องใดแม่ หม่องนั่นล่ะ หม่องนั่นล่ะ ละหม่องใด ขี้ถี่ เอ้า จะมาส่องเว้าส่องว่าแท้ ไปได้ยินบ้านใดเพิ่นซาเพิ่นลือว่าลาวขี้ถี่ บ้านหนองค้อเพิ่นเว้าติ เอ้า บ่ว่าตั้งแต่บ้านหนองค้อเด้อ บ้านใดเขาเจ้าก็ซาเบิดนั่นล่ะลูกหล่า อันเบิดบ้านเบิดเมืองเฮาเขาเจ้าซาเบิด ซาเบิด โดยเฉพาะบ้านหนองค้อเขาเจ้ายังซาคัก ซาว่าจั่งใดอีแม่ บ่ซาจั่งใด เป็นหนี้ลาวเบิดบ้านนะ บ่ได้เขาทันได้มาไปหาเก็บเงินดอกเงินกู้เสืออยู่ พุ่นน่ะ มีแต่ลูกหนี้ลาวที่นั่งฟังเทศน์นี่ก็ได้ เขาเจ้าสั่งจั่งใด ต่อกันฮอดยามเนี่ยล่ะ เป็นบุญเป็นงานผู้ใหญ่บ้านถือขันมาแผ่เงินล่ะ ลาวเลียนหาลี้อยู่ในห้องน้ำพุ่นตั๊ว ปาด ขี้ถี่ เขาเจ้าจะมาชวนไปเอาบุญเอางานนั่น ลาวอักอยู่ในห้องบ่ออกเลย ปานนั้นติอีแม่ เดี๋ยวนี้ บ่ว่าเดี๋ยวลูกหล่าเอ้ย โดยเฉพาะมื้อเช้านี่เด้อหล่าเด้อ เป็นไดแม่ เอ้า แม่ก็ลุกแต่ดึก ตื่นแต่เช้า แม่ก็นึ่งข้าวเป่าไฟแม่นบ่ ครับ หลวงพ่อก็ตีระฆังอยู่ออกบิณฑบาต ครับ แม่ก็เลยไปถ่าหลวงพ่ออยู่หน้าหนทาง เป็นไดแม่ หลวงพ่อย่างมาก็สิฮอดแล้วล่ะหลานนั่น ย่างมาฮอดหน้าเฮือนแม่ใหญ่ศรีหั่น ครับ ครับ บัดนี้ย่างมาเท่านี้เห็นอันแม่สิไปใส่บาตรจั่งใดจั่งเลียนไปยาดเอากองข้าวกับแม่ก็ยังว่า ไปยาดเอากองข้าวนำเจ้า เออ ไปยาดเฮ็ดหยังแม่ บ่ยาดจั่งใดจั่งใดจั่งใดจั่งว่าจั่งซี้ ว่าจั่งใด มันจะเอาใส่ไปหยังบาตรนั่น อันข้าวน้ำซ้ำปลามันยังเพียง มันยังหายากซุมื้อซุวันนี่ ครับ ว่าซั่น ครับ ลาวว่าลาวเป็นผู้หามาก็ต้องให้ลาวเป็นผู้กิน ครับ พระเวียกบ่การงานบ่สร้างอย่าเอาไปให้กินพะนะว่า เอามาสั่งว่าแท้ คันอยากให้พระกินเนี่ยข้อยกินดีกว่าว่าซั่นลาวว่า จั่งซั่น เวียกบ่การงานบ่สร้างสรรค์ ลาวก็เอนเพนลาวก็นอน ตื่นเช้ามาหาขออุ้มโผเหล็กอ้อมบ้าน ความขี้คร้านลื่นแผ่นดิน พะนะว่าให้พระแม่ล่ะ ถ้ามาเว้าเกี่ยงเว้าหล่อนคักกระดอกกระเดี้ยแท้แม่ โพดอีหลีเด้อ พ่อเจ้าลาวขี้ถี่ก็ยังว่า เอาจั่งซี้ จั่งใด นับแต่มื้อนี้เป็นต้นไป ผมสิจำคำสอนเจ้าทุกสิ่งทุกอย่าง ผมสิบ่เฮ็ดโตคือลาว บ่ขี้ถี่คือลาวดอกแม่ นั่นล่ะลูกหลาน อย่าขี้ถี่คือพ่อเจ้าเป็นเด็ดขาด คนสิซังเจ้าเด้อหล่าเด้อ เอาตามเจ้าเว้าเจ้าว่านี่ล่ะแม่ นับแต่มื้อนี้เป็นต้นไปนี่ ผมสิบ่ขี้ถี่ขี้แพงคือลาวดอก แม่นเด้อตวเนาะ ไอ้จื้อจำไว้โลด คันแม่บอกแม่สั่งแม่สอนนั่นล่ะลูกหลาน ครับ บ่มีปัญหาดอกอีแม่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ ตั้งนะโมสามทีแล้วนะ เทศนานาธรรมาเทเสนโต ประกาศแจ้งแถลงขอต่อผู้ฟัง สุนันตุโยมจงตั้งใจต่อรอสดับเด้อแม่เด้อ โยนิโสตึกตองเหตุผลได้หาคนมาโตต ตายแล้วหวังพ้น มโหโคแม่น้ำใหญ่ ขึ้นสุทาสหัคคาลัย สู่สวรรค์ชั้นเก้า อยากข้าเว้าตั้งแต่กันเด้อแม่เด้อ แน่ เอา ณ โอกาสบัดนี้นั้นสิแจ้งตะแลงไข สวัสดีศรัทธาไทย ผู้ได้มาวันนี้นะ ละบุญฉันมีจั่งได้มาเห็นหน้า ฉันมหาสุรวัฒน์ได้มาพ้อดอกพวกท่าน ละบุญของเฮาฉันและท่านได้เคยร่วมดอกร่วมกัน แน่ ณ โอกาสบัดนี้นั้นนะ มาแล้วละแม่ใหญ่ มาแล้วละพี่น้อง มหาสุรวัฒน์ ถ้าฉันมาก็เห็นเลย คันบ่มาบ่เห็นซ้ำนี่นะ แม่นสิดำกะบ่ดำคือมือ หรือคือต่อดอกกลางไฮ่ดอกโยมแม่ ดำแต่กาย บ่ดำใจ ดำกะฮู้อาบน้ำ บ่ดำหม้อดังจีไฟ แน่ เจ้าภาพมนต์ว่าอยากได้ ก็ได้ดังความหวังแล้วละ ได้แก่นศีลเสียงธรรมนักเทศน์ดัง ดังประสงค์จำนงพ้อง บ่แม่นคุยบ่แม่นโม้ ดังอีหลีนะแม่ใหญ่ คันมีเคียงเทศน์ใส่ รับรองดังแท้ๆ ดังแน่ บ่แม่นฟอย แน่ ดังของฉันกะหากมีซ้ำจอย บ่ดังปีบดังมุม บ่ดังตูดังเฮือน เอิ้นว่าดังเงินล้านนี่ ความสำราญนำมาให้กำลังใจแก่โยมท่าน อาจนำความขานรำคาญ เติมฟรีๆ ก็ได้ ย้อนเพียละหังนะ นอกอ่อนแฮงนั่นละนามแน่ นอกกะโย จังซั่นล่ะลูกหลาน เป็นจั่งใดก็คือจำบ่โลดเฒ่าเอ้ย ไปหาเก็บเงินดอกพ่อใหญ่แม่ใหญ่เอ้ย บ่มีปัญหาดอกแม่ บ่เอาเป็นเยี่ยงเป็นอย่างดอก คนบ่ดับบ่ดีเนี่ย ผมจำจื่อใส่สมองได้ทุกวินาทีพุ้นล่ะ บ่คิดหยังจักเม็ดจักแนว อันเราไปไสก่อนแม่ ขอยืมเฮาจัง อันว่าไปหาเก็บเงินดอกเงินกู้พะนะว่า จักพ่องวอน จักพ่องนบ พ่องผมสันจ้า ผู้ลางคนนี่ โอ้ย ยืม 1,500 ซื่อๆ นี่ เอานี่ 30 ปีไกลมา ดอกและต้นบ่เคยส่ง ยามไปถามก็พัดว่าบ่โกง ถัดมื้อนั้น ผัดมื้อนี้ ห่วงนี้ ส่ำหน่วยตานี่เด้อ เดี๋ยวนี้ หาลางคนก็ได้ ว่า ไปหาเก็บเงินดอก ไปหาเก็บเงินอ้อมบ้านก็บ่ค่อยได้ดอก ลูกหนี้แล้ว บ่แม่นไปเก็บอยู่งานกฐิน ฮอดเฮือนแล้ว เออ แล้วสิไปเอาอยู่งานกฐิน ประตูก็จะเปิดอาสาว่าไว้ จักคนอยู่ใน บ่มีปัญหาดอก ผมสิเอานำเจ้าเบิดสู่สิ่งสู่อย่างหั่นล่ะแม่ นั่นล่ะ จื่อจำไว้โลดเฒ่าเอ้ย เอา เว้าเพื่อนผู้ใดน้อนี่เนาะ พ่อเจ้ามันตัวอย่างบ่ดี พ่อเจ้ามันขี้ถี่ โอ้ ปานนั้นติแม่เดี๋ยวนี้ บ่อยากเว้าวะ โถ เว้าเพื่อนข่อยตัวนี่ แม่นเว้ามันสิแจ้งจังปังโพด เว้าเพื่อนพ่อเจ้า เอา ผมบ่เอาเยี่ยงเอาอย่างก็แล้วกันดอกแม่ อย่าเอาเป็นตัวอย่าง บ่มีปัญหา ดอก โพดมาโพดแต่เมียก็ได้ โธ่ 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 ปัดตี้โธ่ เอ้า เฒ่าอันนี้ หาว่าข่อยบ่ดี หาว่าข่อยขี้ตะหนี่ติเจ้าว่าหั่นนี่เหรอ เจ้าบ่อัดที่ไว้กะตามเจ้า ซังเป็นหยังแม่เฒ่าเอ้ย เอาแม่นมาฮอดตะเหิงแล้วบาดเนี่ย นั่งอยู่บ้านบ่มีเวียกสนุกคุย บุ้ยบุ้ย มาซังเป็นโลดบ่เห็นใจข่อย เก็บหอมรอมริบมาตั้งแต่น้อย จนว่ามั่งว่ามี ผัดว่าผัวขี้ตะหนี่ ดุกะจั่งมี ขี้ถี่กะจั่งได้ มาซังเว้าจั่งซั้น พอปานข่อยบ่ได้ยินแท้ เมียเอ้ยเมีย พออยากมุดดินแห้ง เห็นพอแพงผัดว่าผัวขี้ตะหนี่ คันบ่อยากมั่งอยากมีเจ้ากะหนีจากข่อยซะเต๊แล้ว สิว่าหยังล่ะเฒ่าอันนี้ มาหานั่งเว้าเพื่อนข่อยสู่ลูกฟังอยู่นี่เจ้าหั่น มาคักแต่ละคันเนี่ย คันได้มาฮอดมาถึงแล้วจั่งมาเว้าเอาเว้าเอา มากัดเอากัดเอาแต่เฒ่าอันนี้ก็ได้ โอ้ ปาดตี้โธ่ เบิ่งเป็นหยัง อันได้ยินเดียวกันเว้าได้ยินไวโพดฮ้ายนี่ แนวว่าคนขี้ถี่ถ้ายกเตียนบ่เลียนรีบ บัดเมียเว้าพอได้ยิน ศีลบ่เอาธรรมบ่เข้า หมู่มาซวนไปไสกะเลียนเข้าแต่ส้วมถ่าย นี่แหละต้องห่างหูไหวสอนลูกเนี่ยก็บ่ได้เบิ่งตากึ้งปานปอบสิง ซังว่าลิงดูหน้ากะลาหัวเจ้าของแน่ หาแต่งอนแต่แง ว่าแต่เมียบ่พื้นแนวคนขี้ตะหนี่เหนียว เฮ้ย เฒ่าขี้ถี่ เออ ว่าตี้โธ่ มาซังเว้าซังว่าแท้ แม่เฒ่าเอ้ย โอ้ คันว่าข่อยว่าข่อยขี้ถี่แม่นบ่แม่เฒ่า แม่นหยัง เจ้านี่คือจั่งบ่ดับบ่ดีคักแท้ เวียกงานการสร้างข่อยให้เฮ็ดให้ทำนั่น เจ้าเป็นหยังจั่งบ่เฮ็ด เป็นหยังจั่งพากันมานั่งเว้าเพื่อนข่อย เอาก็บ่ได้นั่งเว้าเพื่อนเด้ล่ะเฒ่าเอ้ย ฮะ อันก็บ่ได้เว้าเพื่อนเจ้าจักเม็ดดอก ปะโธ่ ปะโธ่ อันคือว่าเดี๋ยวนี้นั่นข่อยสั่งข่อยสอนลูกซื่อๆ เด้บางหั่นเนี่ย สั่งสอนหยังอีก สั่งสอนเป็นหยังจั่งเอาข่อยมาเปรียบเปรย เอาผู้อื่นบ่ได้ติเดี๋ยวเนี่ย เอาตัวอย่างที่ดีมีค่ากว่าคำสอน มันก็ห่างแม่นอยู่เฒ่าเอ้ย อันเจ้าน่ะปากขึ้น อันใดอันใดก็ว่าแต่ข่อยขี้ตะหนี่ ขี้ตะหนี่อยู่นี่ มันก็แม่นน่ะตัว เมื่อใดเนี่ยอดบ่ได้จักมื้ออยู่เด้อเฒ่าเด้อ เอามันเป็นหยัง มันเป็นหยัง ว่าตี้โธ่ อดเด้อใจมึงอย่าฮ้าย อดเด้อมือมึงอย่าลู่ อดเด้อปากมึงอย่าขู่ อดเด้อขามึงอย่าเต้น เตะเล่นให้เมื่อยแฮง มาเลย ผัวพาแพ้ มาเลย พาเมียนผัดอัดไผกำ เก่งเดี๋ยวผัวเนี่ย เนี่ยว่าเมียสอพอพามั่งมีก็บ่ได้ ว่าผัวขี้ตะหนี่หลวง มีเงินเขาจั่งเอิ้นว่าพี่น้องเด้แม่เฒ่าเอ้ย เออ มีทองเขาจั่งเอิ้นว่าพี่ คันบ่อยากมั่งอยากมี ไผสิเอิ้นว่าพี่น้อง ให้ลองเว้าเบิ่งกะนา มีเงินตรากะงามหน้า มีสุรากะงามม่วนแม่เฒ่าเอ้ย จ้างกะบ่หน้านวล คือจั่งคนขาดแป้ง คันผู้ใดขาดแป้ง พงล่ำบ่ล่ำมอง เจ้านี่มันคนมักย่อง ซ้ำตื่มหูเบา ทุกข์กะเฮา มีกะเฮา คันยามเฮาทุกข์ ผู้ทุกข์แทนเฮามีบ่เฒ่าอันนี้ มันก็แม่นแล้วเจ้าขี้ถี่ เซา เซาซะก่อน เนี่ย เดี๋ยวนี้เซา คุณพ่อกะเซาเว้า คุณแม่กะเซาสา เพราะว่าแล้วจักหน่อยวางมวยก็คักแล้วก็พอตัว ประชาชนสินินทา บ่แม่นแนวสิจ๋าเว้า กินข้าวโตอย่าโสเว้า เรื่องของโตบ่เป็นท่า เอาละพ่อเอ้ย เดี๋ยวนี้นั่นลูกมีแนวปรึกษา คือว่าลูกอยากได้ตุ้มหูห้อยใส่หู หมู่เขานั่นเขาได้ใส่ตุ้มหูทอง ขอพระคุณทั้งสองจงซื้อหาให้ผมบ้าง ทองงามๆ อยู่ตามห้างสาวัตถีนั่นดาดเดิน ซื้อให้ลูกใส่บ้าง พอได้อ้างหมู่ฝูงเบิ่งกันนะอีพ่อ พวกเถียงกันมันฮ้าย ทั้งลูกชายผัดขัดท่า พ่อใหญ่เอ้ย คันบ่ฆ่าลูกน้อย หน่อส่ำเมีย มาโลด แม่นไผน้อสิบ่ย้าน ภาษาเมียซื่อๆ ถือว่าลูกห้ามไว้ จึงเซาเว้าบ่จา ลูกเพิ่นว่าอยากได้ใส่ตุ้มหูทอง ลูกเพิ่นว่าอยากได้ใส่ตุ้มหูทอง ขอพระคุณทั้งสองจงหามาให้ผมบ้าง ว่าซั่นว่า มันสิดีหยังน้อ อย่าสะเอาถ่อน้อท้าว พวกผู้สาวมักผู้บ่าวซุมื้อนี้ เขาบ่ได้มักนำกัน นำต่างตุ้มหูทองดอก เพราะว่าคำเอ้ย เขามักนำการเวียกบ้านงานสร้างก่อแปลงพุ้นดอกครับ โอ้ย อันมาเบิ่งเด้อ มาเบิ่งเด้อพี่น้องเอ้ย มาเบิ่งเฒ่าขี้ถี่บ่อายหมอ หมากะหมาโลดแม่เฒ่า ถ้าสิคิดเอาเฒ่าๆ ก็สิตายแล้ว ลูกขอหยังก็บ่ทำ บ่เฮ็ดตามใจซ้ำ เฒ่าขี้ถี่เอ้ย ทองก็มีเต็มบ้านข้างเฮือนจนว่าเอ็น เจ้าขี้ถี่เฮ็ดบ่เป็น เอาไปแลกจากร้าน เอาไปแลกจากห้าง สิเบิดแท้ส่ำใด โอ้ย เฒ่าขี้ถี่ เออ หนึ่งคำกะขี้ สองคำกะขี้ สามคำกะขี้ ขี้บ่ขี้ผัดแถมท้ายฮอดขี้ถี่ นี่แหละเนาะ เพิ่นว่าเมียอัปปี เว้าคำใดออกแต่ขี้ อันตัวข่อยพอดเจียดแฮง คันบ่แปลงตุ้มหูให้ ตุ้มหูทองให้ลูกใส่ กะย้านคนเว้าได้ว่าเกินความฮีตคอง พ่อจึงหาทองก้อนอันแปะๆ มาตีแผ่แม่ใหญ่ ข้อยก็หนีบเอามาหน่อยเดียวหนึ่งดอกทองกะได้ เอามาทุบแปะๆ เฮ็ดตุ้มหูเกี่ยงๆ แขนห้อยให้ลูกชาย กายไปไสเขากะเอิ้น เขากะเย้ยหัวลอยเหยาะอยู่เบิดปี เขาจึงขานว่ามัทธกุณฑลี แปลว่านายตุ้มหูเกี่ยง พ พ่อย่านเปลืองเงินใช้ คันสิไปจ้างสร้าง จึงตีทองบางๆ แขนให้ลูกอ่อนน้อย พอให้เอิ้นขัวว่ามี ก็มีนักกาละครั้งนั้น นี่ บัดนี้ เอาละตัดลัดของ ย่อเรื่องให้ทันการ ตัดนิทานให้ทันใจ จารนัยให้เห็นจาง ท่านผู้ฟังเพิ่นรอสร้าง ทำเวลาตรงเป้า จากสำเนาเข้าท้องเรื่อง บ่ต้องใช้เวลาเปลือง โยมผู้ฟังสิอ่อนล้าละอา เอาดอกอ่อนแฮง เว้าแต่บ่อนแจ้งแจ้ง แถลงภาคภาษา ตอนนี้เว้าบ่อนมัทธกุณฑลี บาดอกใหญ่มาเจริญได้นะ อยู่ต่อมาเลยเป็นไข้ พร้อมเรื่องโรคดีซ่าน ได้รับความทรมาน ลุกโลดเด้ออีแม่เด้อ อนุญาตให้ลุกได้ บ่ต้องนั่งก็ได้ สาธุ ได้รับความทรมานอาการเจ็บป่วยไข้ ผู้ใดพ้อหากสิเห็นนะ บ่มีไผสิหลีกเว้นการเกิดแก่เจ็บตาย ยามเพิ่นเป็นโลดคือโต สิบ่เป็นนำบ้านนะ ยามโตเป็นคือไทบ้าน สิบ่เป็นเพราะไง ถืกผู้ใดจั่งสิพ้อดอกน้ำไก่ สิพ้อพันนะ โลกสงสารว่าวุ่นนั้นสุขทุกข์ปนเปละ คล้ายดังเรือกลางทะเล ถืกกระแสลมคลื่นนะ ไผบ่เบื่อดอกนี้บ่มอาการเป็นดอกเจ็บป่วย ถึงคราวสวยโชคบ่สวยก็ตายจ่อย เจ็บจมนะ โยมพ่อเอ๋ย โยมแม่เอ๋ย มุมจากตายก็บ่ได้นะ บ่ว่าแต่น้อไผไผ อันโรคภัยหลายชนิด นับคณะบ่จักห่วง โรคปวดหัว โรคเจ็บท้อง โรคฝีหนอง โรคไข้ปา โรคเจ็บแข้งเจ็บขา โรคปวดหัวมืดหน้า ตามัวมืดมัว บ่ชนะสิค้นคว้าหลายชนิดของโรคา อโรคยา ปรมาลาภา เพิ่นว่ามากะสอนไว้ละ ให้บ่มีโรคต้องเบียดเบียนกาย ทำลายธาตุ ถือเป็นลาภกันอย่างยิ่งอันจริงแท้ว่าแน่นอนนะ ยามเจ็บป่วยญาติพี่น้องก็เดือดร้อน มวลมิตรมวลมิตรกะเฮโหนไผกะสละวนใจ หัวน้ำบ่มีแล้ว ในตอนนี้ปีนน้ำกำของมาทากุณลีแล้วละ โลกพร้อมเรื่องเขาเวียบพา อันกำลังวังชา พวมกำลังสิแก่กลาง พวมกำลังสินุ่มแน่นบ่เป็นนา สิป่วยพร้อมนะ นับมือตอม นับมือหอม พร้อมใจน้องอ้อยเหงาเด้อน้อง โอ้ย เว้ากะเสียงเบาๆ เศร้าลมละบ่มเนือง ย้านหลายเด้ าร ได้คืนกลับบ้านเก่า ตายจากพ่อกะแม่คอย โอ้ย โอ้ย ลดใจน้อยนะ จอยมโนนั่นดอกนาง กำแน่วินเอ้ย โอ้ย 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 น้อง ปาดโธ่ ปาดโธ่ เคยเห็นลูกไส้ ลุกขึ้นมาแต่เดิกมาเฮ็ดเวียกเฮ็ดงาน มื้อนี้มันเป็นหยังคือจั่งทรงแปลกทรงต่างแท้น้อ คือจั่งตื่นสวยแท้น้อ คือแม่มันบ่ฮู้จักปลุกติน้อ เฒ่า อิหยังอีก เฒ่านี้ เออ เฒ่านี้เอ้ย ไม่หยัง แม่นหยังเจ้าเสียงของเขาไปไสหั่น เอา ข้อยก็จะเอาไปพุ้นล่ะ ไปสู่ผู้เฒ่ากิน ซุมเขาเจ้าฟังเทศน์อยู่พุ้นแหม แม่นบ่ แม่น ข้อยจะไปร่วมบุญเพิ่น อย่าให้ข้อยฮู้จักว่าเจ้าไปใส่บาตรพระเด้อ ผีบ้าติ พระไสจะมาบิณฑบาตยามค่ำจังซี่ โอ้ โอ้ โธ่ โธ่ แม่นเอาไปให้ผู้ใดกินก็อย่าสิเอาไปให้กิน เฒ่าเอ้ย มันหายากหั่น เอาไปสู่หมู่สู่พวกสู่ผู้เฒ่าผู้โตกินซั่นตั๊ว ข้าวน้ำซ้ำปลาไปร่วมบุญร่วมงาน เพิ่นก็ถือไปนำแหน่ซั่นล่ะเนาะ มันจั่งคือ มาหน้าใหญ่คักแท้เจ้าก็ได้ เอาหน้าใหญ่แนวใดอีกล่ะ ใส่เขยเบิ่งดู ดิ เอาออกมานี่ เอาออกมาแบ่งสักครึ่งซะก่อน เอาไปน้อยเดียว เอา แต่อยู่นี่ก็ครึ่งกล่องหนึ่งแหม เฮียนงานเขาเจ้าเอเล่อยู่ตัวเดียวนี่ เอาออกมาแล้วเจ้าก็เอาอยู่หั่นตัวมาใส่แหม เอา เขาเจ้ากินเจ้าทาน เขาเจ้าแจก เขาเจ้าทานอยู่ตัว เอาไปเอาหลายปานใดเขาก็บ่ว่าตัวเดียวเนี่ย อันเจ้ามาแต่ไสอยู่เนี่ย เอา ข้อยเดี๋ยวนี้ข้อยก็มาแต่เฮ็ดเวียกหั่นแหล้ว เจ้าไปเฮ็ดเวียก เออ ไปเฮ็ดอีหยัง เอา เฒ่าเอ๋ย ก็บ่เห็นแต่ข้อยนั่งเสียหญ้าอยู่ทางหลังหั่นเด้ เอาไปเสียหญ้าอยู่หลังเฮียน จะว่าเปลี่ยนเบิดแล้วว่าติ เออ ปาดติโธ่ ข้อยว่าสิมาถามเจ้าลูกไปไสซะเด้เดี๋ยวนี้ เอาเฒ่า แล้วว่าก็เว้าเนาะ มันอักอยู่ในห้องตั้งแต่ผู้ใด ตั้งแต่เที่ยงผู้ใดเดี๋ยวนี้ เอา ข้อยบอกเจ้าแล้วตั๊ว คันยามสิเฮ็ดหยังเฮ็ดหยังก็เอิ้นมันมานำ พามันมาเฮ็ดได้แหมเจ้าก็ได้ ปล่อยมันเล่นแต่อยู่หั่นอยู่เฮียนอยู่หั่น ขึ้นไปเบิ่งดู ก็แม่นมาเล่นเกมติ คือจั่งใด มันคือจั่งบ่ออกมา มันคือจั่งโดดแล้ว แต่เที่ยงผู้ใดเฒ่าสาเดี๋ยวนี้ มื้อเช้านี่ข้อยก็เห็นมันอยู่ ก็หั่นแหละ แต่มื้อนี้ ยังสหัสขี้คร้านปานนั้น แต่มื้อนี้เป็นสีซึมๆ มาลูก อยากได้ เป็นบ่ซื่นคือเก่า ตุ้มหู ข้อยก็เฮ็ดตุ้มหูให้แล้ว มันบ่พออกพอใจหยังอีก มันอยากได้อีหยังอีกเดี๋ยวนี้ เดี๋ยวข้อยจะขึ้นไปหาลูกมันเด้อเฒ่าเด้อ พอดีล่ะ ข้อยจะไปเอิ้นมันไปกินข้าวพุ้นล่ะ อยู่เฮียนงานพุ้นล่ะ เอาอยู่ไสล่ะคะเนี่ย เมียมันมิดอิ่มซิมเด้อคะเนี่ย มาตะกุนเดลี ห่วย ลี เอามันมาขี้คร้านสันหลังยาวคักแต่ละคะเนี่ย มานอนบ่จักลุกจักหยอแต่ละคะเนี่ย ตื่นเถอะแม่ โอ้ โอ้ โอ้ย มาตะกุนเดลี โอ้ย ปวดขา ห่วย โอ้ โอ้ย มันเป็นหยังมาจั่งบ่ลุกบ่ย่อหั่นเนี่ย มันคือจั่ง ลุกก็ลุกบ่ขึ้น ย่อก็ย่อบ่ขึ้นดอกแม่ จักว่าเป็นแนวใดดอกแม่ เอา ได้ยินแต่เสียงออมๆ อยู่บัดนี้ แม่นหยังเดี๋ยวนี้ ออกมานี่กันนะ ออกมานี่กันนะ แม่เอ้ย เดี๋ยวนี้นั่นมัทกุณฑลีน้อยมีอาการบ่คือเก่าแล้วล่ะแม่ สามมื้อดี สี่มื้อฮ้าย ผอมไข้จ่อยเหลือง จักว่าเป็นแนวใด มื้อเช้านี้เจ้าเฮ็ดอาหารการกินเรียบร้อยแล้ว ผมว่าสิลุกสิย่อไปกินข้าวกินน้ำนะ เจ้าก็ลุกขึ้นบ่ได้ โอ้ย เจ็บแขนก็เจ็บแขน โอ้ โอ้ โอ้ย โอ้ย มันเป็นแล้ว ติงบ่ได้แม่ อย่าเป็นไปทั่วเลยล่ะ มันยังระวังยากซุมื้อเนี่ย โอ้ เอาแม่นเป็นจั่งใดเดี๋ยวนี้เบิ่งกันนะ เหลือง เอาแม่ เบิดโตแม่ มันเนี่ย มันเป็นจั่งใดคือจั่งบ่บอกแม่ มัทกุณฑลีเอ้ย แม่ละบ่ว่าแม่นเจ้าสิเป็นคักปานนี้ สิไปบอกเจ้าจั่งใดแม่ เจ้าออกไปตั้งเฮ็ดเวียกเฮ็ดการเฮ็ดงานแต่เช้าแต่เสี้ยว สิเอิ้นใส่ผู้ใด เฮือนเฮาก็บ่มีจักคน แม่นเป็นจั่งใดจั่งปล่อยให้เจ้าของเป็นคักปานนี้ล่ะเอ้ย เป็นจนหนัก จนเหลืองจนซีดเบิดเอาโลด แม่เจ้าเป็นหนักปานใดเดี๋ยวนี้ล่ะ เป็นหนักปานใดว่าติ เออ บ่ได้สั่งเบิ่งดอกแม่ ไปมันมากวนเด้อล่ะงั้นเนี่ย เป็นหลายบ่ เป็นผู้เดียวแต่ข่อยนี่ละเบิดบ้านหนองค้อก็ได้ โอ้ย มันลูกเฒ่าขี้ถี่อีหลีเด้อ นี่มาเว้ากวนปานเนี่ย โอ้ย หล่า จะว่าเป็นแนวใดเนาะ กินไปข้าวน้ำซ้ำปลา แม่เจ้าได้กินข้าวกินน้ำไปเดี๋ยวเนี่ย กินบ่ได้ดอกแม่ ข้าวน้ำก็กินบ่ได้ ได้กินอาหารก็สิท้วนสิฮาก เอ้า ห่วย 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 มันแม่นบ่ล่ะงั้นเนี่ย แสดงหลายก็บ่ได้ดอกแม่ บ่แม่นไปทางเพิ่นเลยติ มันเป็นหยัง แสดงหลายก็บ่ได้ มันเป็นหยัง ย้านออกอมรินทร์ เอ้ย อย่ามาไปเว้าฮอดพุ้นต่อหลาน บ่เป็นหยังดอก โอ้ย ให้แต่ซุมอื่นออกก็พอละล่ะ เฮาออกแต่ซ่องนี่ก็พอละ หล่าเอ้ย เนี่ย ห่วย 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 บ่แม่นเป็นอันนั้นล่ะติ เป็นหยังแม่ โควิดแล้ว มันวิดแล้วล่ะช่วงนี้นั่น ดิ ยังไม่เฮ็ดไปทั่วเลยเด้อ แม่ยังย้านอยู่ หล่าเอ้ย คันแม่นเป็นจังซี่บ่ไหวดอกเด้อเฒ่าเด้อ บ่ไหว เป็นแต่บ่ใหญ่บ่เยินบ่ยังนำเมียอีหลีติลูก อาการนี่บ่แม่นโรคเก่าเจ้ากำเริบขึ้นอีกติหล่า บ่ใหญ่บ่ยืนดอกแม่ ฟ้าวซะแม่ ฟ้าวหยัง ฟ้าวพาไปหุมไปหาหมดหาหมอ บ่ซั้นก็บอกอีพ่อพาผมไปปิ่นไปปัวให้มันส่วงมันเซา เอา ลูกหล่าเอ้ย คันลูกเจ็บป่วยปานนี้ แม่บ่ว่าแนวใดดอกหล่า แม่ย้านเจ้าเป็นหลายกว่านี้ ลูกแม่ยังมีผู้เดียวส่ำนี้ เอา ถ้าแม่อยู่นี่ก่อนเด้อลูกเด้อ แม่สิฟ้าวไปหาพ่อเจ้า แม่สิพ่อเจ้าพาไปหาหมดหาหมอ ถ้าก่อนเด้อลูกหล่าเด้อ อย่าเป็นหยังหลายเด้อเฒ่าเด้อ ฟ้าวไปฟ้าวมาเด้อแม่เด้อ มันบ่แน่นอนเด้อ อาการของคนนี่ ฟ้าวไปฟ้าวมาเด้อแม่ ข้อยก็ว่าตัวตั้งแต่มื้อเช้า ข้อยว่าอยู่ เป็นหยังมันจังบ่ลงเฮียนลงซาน ว่าบ่ได้เทียบมันป่วยปานนี้ตัวนี้แหม ลูกข้อยแหมมันบ่ธรรมดาเด้อ กับโรคเนี่ย ข้อยย้านแม่นโรคเก่ามากำเริบขึ้นอยู่ เฒ่าเทียนเอ้ย เฒ่าเทียน เฒ่าขี้ถี่ ไปนอนเฝ้ากันหยังอยู่หั่นอีก ให้ไปเอิ้นแม่เฒ่า เจ้าอยู่ไสเดี๋ยวเนี่ย ข้อยอยู่นี่แล้ว แม่นหยัง เฒ่าเอ้ย บ่แม่นแนวแล้ว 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 บ่แม่นแนว แนวใดอีกบาดนี้ ลูก บ่แม่นแนวแล้ว ลูกป่วย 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 ห่วย ป่วย เออ ป่วยก็สิข้อยป่วยต่างวันซะติแม่เฒ่า เดี๋ยวนี้จะมาเอิ้นข้อยเดี๋ยวนี้ เป็นตัวทีบตัวเดียน เฒ่า เฒ่าเทียนเอ้ย อันลูกเจ็บป่วยไข้ในเนี่ย บ่สบายหน้าที่พ่อหน้าที่แม่ เออ เจ้าก็ต้องพาลูกไปหาหมอหาหมอ เฒ่าเอ้ย ข้อยเบิ่งแล้วมันบ่เป็นตาใหญ่ บ่เป็นตายังนำเฮา โอ้ย มาเตือนผู้ตุ่งเปิงเติงแต่ว่าเจ้าก็ได้ ซ้ำมันป่วยซื่อๆ แหม มันป่วยคักเฒ่าเอ้ย เดี๋ยวนี้ข้อยไปเบิ่งมันเหลียง มันไปทางเพิ่นแล้ว ทางใด ทางเพิ่นพุ้นละ เอ้า เฒ่าเอ้ย ยาอยู่ห้องเปิงเด้ เป็นหยังจังว่ามาฝนให้มันกิน โอ้ย อย่าว่าต่อเฒ่า มันบ่ถืกโรค บ่ถืกโรค อื้อ ฝนกินไป จังค่อยว่าบ่ถืกโรค ฝนก็ฝนแล้ว ฝนแล้ว เออ คันฝนแล้วมันบ่เซาก็คือบ่เอามาต้มหั่น ต้มมันก็ยาโตเก่าหั่นล่ะ จะอย่ามาเว้าแล้ว จักสิต้ม จักสิฝน จักสิเฮ็ดยาลูกกวนก็บ่ถืกคือเก่าล่ะ เฒ่าเทียน เอ้ย อีหยัง อีหยังก็สิแอ่วหาตั้งแต่เสียเงินนะ เกิดเป็นมื้อเป็นวันนี่ก็ได้ เจ้านี่ฟัง เอาไป นั่งเบิ่ง ข้อยสิเว้าสู่ฟัง นั่งอยู่นี่ล่ะเจ้า เอาว่ามันก็น่ะ เฒ่า ฟ้าวพาลูกไปหาหมอเด้อเฒ่าเด้อ บัดนี้นะ ทุติยาตอนสอง ลองเจ้ามาฟังแลนะ กระแสกลอนสุนทรภาค ในมื้อนี้ยากปานใดกะสิสู้ เอาความรู้ฝากกะโยมนะ เป็นจั่งใดน้อตอนนี้จั่งทรงเอาบ่เข้าท่า หรือฟังเทศน์อาตมาบ่สนุกสันติ โยมเจ้าจั่งเงียบเหงานะ โดยเฉพาะพวกผู้เฒ่า บ่ค่อยปากจามไว้ แม่นพอใจหรือใดน้อม จั่งบ่มีดอกคนว่าหาวเน่ เอาละดีดีแล้ว การฟังธรรมต้องฟังเงียบเปรียบ จั่งผ้าที่พับไว้ บัดยามใช้จั่งคองงามนะ ใจให้ใสคือดังน้ำ อย่าฮ้อนแฮงคือไฟ เจืออันใดได้แน่ยาย บอกอาตมาบ้าห่าง พุทธังเด้อยาย เคลื่อนคันกลับกลายเป็นพุทธังเด้อแม่เด้อ อิมินา อย่าให้พังอันเป็นแท้ อิมิสวนเด้อละโยมนะ สวากขาโต ยามสิยกสิม้วนขาของเพิ่นอย่าพัวพัน มันสิหลงขากันกะดังเคยเห็นแล้วนะ มื้อวันนี้ไปเทศน์บ้านหนองแหว แม่ใหญ่ศรีนางกลางหมู่ ผัดสิพลิกข้างขวา ยกถืกขาแม่ใหญ่สู้ จนว่าเพิ่นได้ฮ้องว่าขาข่อย ขาข่อย แต่ปานนั้นก็บ่วางนะ สิถกขาให้เบิ่งบางแน่ ยามสิย่างต้องดูตีน สิรับศีลต้องเข้าใจให้ปล่อยวางอิหยังบางแน่ อย่าสะคือแม่ใหญ่นางที่อยู่บ้านหมู่มนละ แถวตำบลตาดคาไพพูน รับศีลจากหลวงพ่อท่า จักว่าถามหรือว่าสอด จนหลวงพ่อนั้นเพิ่นค้างเน่ หลวงพ่อเอ้ย เพิ่นว่าปานานั้นผู้ข้าฮู้ บ่โง่งมให้คนเฮ แต่ว่าปาตาเว ผู้ข้ายังบ่ฮู้แม่นปาแท้นะ ดอกนี้ยังหลวงพ่อเอ้ย โอ้ย โอ้ย น้อง ฟังเด้อแม่เฒ่าเด้อ อันความเจ้าว่าโรคป่วยนั่น มันมีอาการจั่งใดแบบใด ข่อยสิหาวิธีรักษาจั่งใด เจ้าก็ถ้าฟังเบิ่งเด้อบัดนี้ยาย เอามาเบิ่งเถอะเฒ่า โรคข่อยบ่ไหวแล้วพ่อเฒ่า บัดนี้ อทินนบุพกาพราหมณ์ โอ้ย พอได้ยินเมียเว้า หัวใจเว้าปันปุย นุ่นเด่นโน้ม อ้าว สูนให้ลูกกับพ้องนั้นมาหาไข่บ่แม่นแนวเน่ ลูกเพิ่นแซวแซวเล่นนะ บ่เห็นเป็นดอกไข้ป่วย บัดลูกโตมีผู้เดียว ซ้ำด้วยสังหาไข้บ่สบาย ว่าพอตายมันบ่ตาย โอ้ย แม่เฒ่าเอ้ย อย่าใจฮ้อน ให้ลูกนอน ให้ลูกไข้ ตามใจมันเจ้าอย่าสั่น แม่เฒ่าเอ้ย ได้ยินบ่ล่ะ โอ้ยเด้อ คันบ่ถึงคราว มันยาเสียดีกะสังสิ้น คันแม่นถึงคราว มันยาเสียดีกะสังสิ้น นั่นกินแก้กะบ่หาย แม่นแต่เจ้าของบ่เคยเจ็บเคยป่วยอะ ละโรคอันนี้มันบ่แม่นโรคร้าย ข้อยเห็นป่วยตั้งหลายคน บ่ทันโดนคงเซาเอง เจ้าอย่าเกรงกลัวย้านแน่ การเจ็บเป็นธรรมดาละชาวบ้าน ถึงคราวมันห้ามบ่อยู่ ละข้อยนี่แฮ่งป่วยดู แต่ยังข้อยบ่ขี้คร้าน แสนสิไข้กะบ่นอน แม่นแต่เจ้าขี้ถี่เนาะ นะ เฮ็ดเวียกดูๆ ขยันขยัน มันๆ ซั่นตั๊วเนาะ มันก็บ่เป็นได้ไข้ก็ได้ มันเป็นคนละ อันนี้มันหยัง โรค รู้จักว่าเจ้าของอันเจ็บเป็นนิดอุ่นก็ไปนอนอูดนอนเอาอยู่ในห้องในหอนั่น อากาศมันก็บ่ถ่ายเท มันแฮ่งก็สิป่วยตื่มตั๊วเดี๋ยวนี้แหม มันคนละโรค เจ้าจักบ่ โอ้ย แม่เฒ่าเอ้ย ข้อยนี่นะ มีแต่ฟ้าวรีบร้อนแน่นะ ละย้านบ่มั่งมีหลาย คือบ่เห็นดอกข้อยตาย ก็อยู่มาจนปานนี้นะ หมอสิดีปานใดวา ยาสิดีปานใดน้อ ตั้งแต่หมอแท้แท้ก็ยังฮู้ว่าป่วยตาย ยายเอ้ย มีหลายคนซ้ำด้วยแนวเขาล่ออยากได้เงิน ค่าเครื่องเดินก็เอาด้วย ค่ายาก็เอาอีก ตั้งไข้เสียอีก ซ้ำมันเสียเขาตื่มของ บ่ต้องเอาดอกนา เสียเงินเปล่าให้เศร้าสา เจ้าสิเฮ็ดจั่งใด เอาจั่งซี้ซะแม่เฒ่า ว่าเบิ่งกันนะ ละข้อยสิไปตามหากับหมู่ยาอยู่ตามบ้าน บอกอาการเขาแล้วนี่ โอ้ย บอกอาการเขาแล้ว ไปหายาอยู่ตามป่าแม่เฒ่าเอ้ย แน่ หาเก็บเรียกเอามา บ่ต้องเสียบาทแบง แพงไว้ถ้ามั่งมี แน่ ภาษาลูกส่ำนี้ แน่ อย่าไปตื่นหัวมัน บ่กี่วัน ลูกของเฮาก็คงหายกระดัง ดื่มเจ้าคือเขา เจ้าคนรวยก็ไปแม่ ไปหายารักษาลูก ข้อยคนทุกข์สิไปวานเพื่อนบ้านให้เขานั้นบอกอย่างนี้ อย่าสุว่าข้อยบ้า แม่นหยัง อย่ากันโลดไปอำเภอ โอ้ ละสิให้ไปหาหมอ ข้อยบ่เสียเงินย้อนนี่ สิสะออนหยังแล้ว แนวเสียเงินอย่าโอ้อาว เจ้ามันคนตาขาว ลูกป่วยแน่ก็บ่ได้ ลดใจอ่อนก่อนไฟ ลดใจไว้ก่อนมา อยากบาฟ้าห่างนะ ให้พาลง โอ้ย น้องนี่ แม่เฒ่าเอ้ย อย่าใจฮ้อน ให้ลูกนอน ให้ลูกไข้ ตามใจมัน เจ้าอย่าสั่น แม่เฒ่าเอ้ย อย่าสะฟ้าวใจฮ้อนหลาย มันบ่ตายดอก ข้อยว่านั่น ตั้งแต่ลูกแม่ยายสาแฮ่งป่วยน้อยกว่านี้ หมอยังแก้บ่ทันแต่เดี๋ยวนี้ แม่เฒ่า อันเว้าอยู่เดี๋ยวนี้ เจ้าสิบ่ยอมพาลูกไปหาหมอหาหมอว่าซั่นเถาะ บ่ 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 บ่ไปเด็ดขาด โอ้ เฒ่าเอ้ย อันเว้าพื้นเจ้าก็จะสะขี้ถี่คักหลายตัวพ่อเฒ่า เสียค่ายุบค่ายามันก็บ่พอสิทุกข์ย้อนดอกเฒ่าเอ้ย เจ้ามีเงินเจ้าก็ไปแม่ล่ะ เจ้าคนรวย เฒ่าสา เฒ่าอันทินเอ้ย ลูกเฮาผู้เดียวหนึ่งเด้อเฒ่า สลึงเดียวข้อยก็บ่ให้เจ้าดอกแม่เฒ่าเอ้ย คันลูกตายนี่เจ้าจะโอ้เอานำก้นเด้อเฒ่าทิน แต่ว่ามันเป็นโรคหยัง มันเป็นโรคเก่า แม่น คันว่ามันเป็นโรคเก่า ว่าโรคเก่ามันกำเริบ ว่ามันกำเริบตั้งแต่ทีแรกพุ้น มันก็คือยังบ่ตายซั่นน่ะ เอาเฒ่าเอ้ย เจ้าเอายาหยังให้มันกินแต่ทีแรก เจ้าก็เอายานั่นล่ะให้มันกิน เฒ่าเอ้ย มันเป็นนำบุญซื่อๆดอกเฒ่า แต่ว่าเดี๋ยวนี้มันเป็นน่ะ มันบ่ได้เป็นคือเก่า มันเป็นหลายกว่าเก่า มันเป็นหนักกว่าเก่า ข้อยย้านมันบ่ยังนำเฮาซะดอกเฒ่า โอ้ยเนาะแม่เฒ่าเอ้ย เจ้าก็อย่าสะไปตื่นเถาะ คันมันบ่ยัง มันก็บ่ยังแต่ทีแรกแล้วล่ะ เอ้า บ่ได้ยากดอก เว้ากับเจ้าก็ส่ำข้อยบ่เว้าหยังเอาโลด คันเว้ากับเจ้ามันบ่ได้หยังเกิดขึ้นมา บ่เซาอยู่นี่ ข้อยก็สิไปหาพุ้นล่ะ บ่อึดดอกยา อยู่เทิงภูเก้าพุ้นก็บ่อึด อยู่เทิงภูพานพุ้นก็บ่อึด เจ้าสิไปหาไสก็ไปโลด ไปหลงป่าตายโลดเฒ่าขี้ถี่ โอ้ย ข้อยสั่งกันซะ เอาลูกหลานเอ้ย นี่ยา กินเบิ่งกันน่ะล่ะ หามันถืกยาฝนนี่น่ะเฒ่า มาขมคักขมแน่ แต่ได้ว่ากินสองเม็ดสามเม็ดแล้วก็ยังคือเก่าอยู่ บ่ขมจั่งใด เบิ่งหน้าผู้ไปหาโลดพุ้นล่ะ มันแม่นฉีดฟอร์มาลินไว้แล้วติซั่นดอกว่า แต่ว่าเมียว่านี่ล่ะ ไปล่ะ บ่เป็นตาได้ย้อนดอก บ่เป็นตาได้ไปหาหมอหาหมอย้อนดอก คันพ่อเจ้าไปล่ะไป แม่จะพาไปหาพี่น้องไปล่ะไป สิไปหาพี่น้องอะ พี่น้องทางใดล่ะแม่ แม่จะพาไปหยิบไปยืมกับพี่น้องบ้านหนองค้อเฮานี่ล่ะล่ะ บ้านหนองค้อเพิ่นสิซอยเฮาบ่ ขนาดพ่ออีพ่อแท้ๆ ก็ยังบ่ซอยเฮา พี่น้องเพิ่นสิซอยเฮาบ่ล่ะแม่ โอ้ย เพิ่นบ่ถิ่มบ่ปาดอกล่ะเอ้ย อย่างเทื่อก็หลวงพ่อมาก่อนหมู่ล่ะล่ะ เพิ่นเมือแล้วตัว เพิ่นว่าสิมาอีกอยู่พะนะ ติ เพิ่นเมือแล้วล่ะ ก็เลยว่า 3 ทุ่มครึ่ง 4 ทุ่มก็มาอีกก็ได้เด้อหลวงพ่อ คัน 5 ทุ่มคือสิบ่เห็นแล้วล่ะ ติ หลวงพ่อว่าเอาเต็มที่โลดพะนะ หลวงพ่อสิไปพักก่อน เอาล่ะเอ้ย โอ้ ไป เตรียมตนเตรียมตัวซะล่ะ แม่จะพาไปหาพ่อใหญ่ แม่ใหญ่ แม่จะพาเตลิดไปหาหมอ ซอยกันเด้อแม่เด้อ ไปปิ่นไปปัวให้สุขภาพแข็งแรงเด้อ ผู้ใดมาแถมสมภารปิ่นปัวผู้ข้าก็ได้ ไปแม่ บัดนี้ไปหาพี่หาน้องเฮาเนาะแม่เนาะ ให้สุขภาพแข็งแรงเด้อ เอาความว่าทุกข์กันยาก จั่งได้เที่ยวดอกมาขอว่าจั่งได้ละสาธาเจ้าภาพงานวันนี้ ซอยแหน่เด้อพ่อเด้อแม่เด้อ ซอยแหน่เด้ยามจนหาย แม่พามานี้มาอาศัย มาวอนบอกมาขอเพียงนะ ขอยืมเงินนำโยมพ่อ ขอเพียงเงินนำโยมเมีย พ่อได้ปัวลูกน้อย ให้หายถอนจากโรคภัย แนว ฐานะ สาธุ แม่ อยู่ดีมีแฮงนะแม่เด้อ เป็นสะพานไปสวรรค์ นี่ล่ะหม่องที่บ่มีโรคมีภัยอีแม่มาเด้อ บัดเนี่ย ให้ทานทุกวันพระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอ ให้ท่านจงเจริญ บัดนี้นะ นี่แหละโยมเอ้ยโยม โยมมาทานดอกมื้อนี้ เป็นเบี้ยบาทเงินสตางค์นะ ซอยแหน่เด้อ ปรารถนาแนวใดเอ้ย ให้ดังใจประสงค์แม่ สาธุ สาธุ สาธุเด้อ สาธุ ให้สุขภาพแข็งแรง อย่าล้มอย่าป่วยคือมัทกุณฑลีเด้อ อายุมั่นขวัญยืนเด้อแม่เด้อ เอาดีสีแดงให้มาเข้านะ ในความฝันนะ โตดินดิน สาธุ นะ โอ้ย ฝันนี้โตเคียงเยียงอ่ะ เดี๋ยวแบ่งเฮ็ดเสื้อนอนเด้อแม่เด้อ จ้า เด้อ จ้า เด้อ จ้า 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 เด้อนะ เอาเสื้อว่าความเดือดร้อนนะ อย่ามายอง อย่ามายิ้ม ให้เจ้ามีความสุข ดอกโลกไปอย่ามาไกลนะ อีกอันหนึ่ง อีพ่ออีแม่บ้าน หนองคอ สุคนเอ๋ยนะ โอ้ย หนูจะมาฟังเทศน์ ให้พ่อแท่งดอกทองคำ สาธุ เนี่ย ข้าเจ้ามาฟังธรรม แม่พ่อน้อนินแก้ว สาธุ สาธุเด้อ อีพ่ออีแม่สุคนเอ๋ย คันแม่นไผฟังเทศน์จนว่าจบ ในมื้อนี้ คันแม่นฟังเทศน์แล้ว กลับคืนเมือในมื้อนี้ กลับไปนอน ให้ฝันพ้อ 84 เด้อ บ่ได้ยินดอก ผู้ข้าอยู่ไกลโพดพะนะ ปาด ที่ต้องบอกปานนี้ก็ยังจะบ่ได้ยินอยู่เนาะ ตัวไหนนะ 84 แม่ออก เพิ่นกำลังเลื่อนเฟซบุ๊กอยู่ว่าออกช่องใดพะนะ ออกสู่ช่องละอีแม่ ยกเว้นช่องแอร์กับช่องอันตู้เย็น ออกเบิดสู่ช่องหั่นล่ะเพิ่นว่า เพิ่นเลื่อนเบิ่งอยู่ บ่ทันได้ยินชัดปานใด ตัวใดก่อว่าหั่นน่ะ ตั้งใจฟังเด้อ บอกดูหลายมาเลยขี้หลุย เอา ตั้งใจฟังเด้อแม่เด้อ ก็ยังว่า 84 ได้ยินบ่บัด สาธุเด้อ ขอให้ออกดอกเยเล สาธุ นะ คันบ่ออกงวดนี้ ปีหน้าออกแน่นอนเด้อ เด้อ เอ้ย เอ้ย สาธุ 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 นี่ นี่ละพ่อเฒ่าเอ้ย นะ อ้าว อันว่าข้าวและน้ำเนี่ย ของเลี้ยงชีพชีวิต เงินคำแก้วดอกหา เลี้ยวกระเป๋าตม เจ้าอย่าสูแต่ทั้งลมมา บ่พอจมนกข่อยว่า พ่อเฒ่าเอ้ย ป่วยบ่มียุกยานะ ได้สิฮู้ว่าขอนตอนนั้นบ่อนสิหาย เนี่ย เฒ่าสิตายกะยังเว้าส่ำนี้ เฒ่าคิดที่เกินมนุษย์ เฒ่าคิดเหนียวเกินคน เฒ่าขี้เพียงเนาะเกินบ้านเนี่ย เอาเสียกะยากกะวานนะ กะยังดีกว่าเสียลูก ทุกข์ย้อนลูกกะทุกข์เมียนะ เสียแก่ฮ้อนเฮ็ดอีหยังเนี่ย โอ้ย หนาวกะยังมีฮ้อนแก่นะ แก่ฮ้อนเฮากันมีหนาวอะ มีกลางวันกะยังมีกลางคืน ดอกเปลี่ยนกัน กันค่อยแก่ มีของปลอมกะย่อมมีหรือของแท้ กันของจริงค่อยแก่ซอย มีบักหอยกะยังมีมุกยี่ค่อยดอกค่อยแก่อ้อมบักหอยนะ ยามเมื่อลูกอ่อนน้อย เกิดเจ็บป่วยดอกลูกค้า เฮามีดาและมารดา จะต้องหาวิธีแก้นะ มวดลูกค้า คันไหลแล่นนะ ต้องมียา ขนาดถืกปากคือพ่อหอเบียง กะยังฮู้ว่าดี พ่อเฒ่าเอ้ย เจ้าสิเพียงไว้เสนอ เฒ่าภาษาดอกเงินทอง ของนอกกายบ่คงทน กะซ่างแพงนอกบ้านนี้ พอเตียนแนวเตียนขวด ดอกสาวเฮาค่อยแลเจ้า บัดว่าเฮาตายแล้วกันทั้งลูกกะแม่นหยัง แนว เจ้าบ่สังคันเบิ่งบ่ หนักจากหมื่นพันกิโล มาสังเอาแต่ใจโต มาโง่งมกับปานนั้น แนว เขามือยาวเตะตาสันนะ ว่าเกิดดูดในหัวงอกบาดหัวหาย จังสิมาล้อมขวางบ่เคยพ้อโพดในหลายนะ บาดลูกตายจังสิโอ้ม สิฮ้องฮ้องให้ไปฟัง หรือเจ้าทรงบุตรา อยากให้ตายแต่โดนแล้วนะ ตอนหัวเอ้ย มาตระกูลทะเลลานะ เมียนี้หมดปันยอม พอเจ้าบ้านำเงินหมื่นนะ โอ้ย บ่คือพวกของผู้อื่นนะ เมียนี้ปากันบ่ได้เอ้ย ยังบัวเจ้านะ ให้สวงสาวนั่นละน้ำเดียว ลูกคำ แต่เศร้าโศกเศร้าเศร้าเฒ่าแม่เอ้ย คงทำจิตทำใจไว้แล้วละ เกิดขึ้นก็ธรรมดา แม่นสิตายย้อนของที่ก็บ่เป็นหยังดอกแม่ โอ้ย เอียง โอ้ย โอ้ย น้อม สงสารเด้ลูกชายหล่า เจ็บเป็นมาพ่อบ่ลำเนาะหล่าเนาะ เป็นนำกรรมเจ้าก่อไว้ที่มาได้พ่อขี้เหนียว ลูกหล่าเอ้ย มันก็ยากนำเฒ่าขี้ถี่นั่นล่ะลูกหล่า ย้านแต่ได้เสียเงิน อดเอาเด้อลูกหล่า อดเอาเด้อหล่าเด้อ มันหากจำเป็นแล้ว มารดาเอ้ย อย่าให้ห้ำ ลูกเกิดมามีกรรม เป็นดังคำแม่เว้า เป็นดังคำแม่เว้า อย่าเหงาเศร้าเกาใจ เพราะผู้ใดเป็นคือพ่อข้อย เป็นนำกรรมที่เจ้าก่อ เพราะผู้ใดคือพ่อข้อย ซวยแท้กระทั่งตาย บ่อายคนพ่ออยากให้ ที่เกิดมาทั้งทีพัดได้พ่อขี้ถี่ อย่าโศกีโศกเศร้า บ่ถึงคราวคงบ่ม่วย แม่นตายได้สิสวงใจดอกแม่ บ่เป็นหยัง ให้ผมตายลงนี่โลดแม่ อย่าว่าจังซั่นเถาะลูก ผมบ่แม่นลูกลาวดอก ละ มันก็ดีแล้วลูกคำเอ้ย ได้ผู้จังพ่อนี่เป็นพ่อ อาทินนบุพกะพราหมณ์ย้านลูกตาย แต่ว่าเสียได้เงิน พ่อใหญ่แม่ใหญ่เอ้ย คันสิไปหาหมอก็ย้านเสียของเขา ซั่วสิไปหามาได้อัดไพโพดยากนี่ หมอสิมาเอาฟรีๆ โพดเสียดายโพดแท้จริงบ่ท่านผู้ฟัง ว่าแล้วพ่ออัดย่างออกเดินเที่ยวหาหมอ หายาดี ผู้ใดมียาดีก็เที่ยวหาถามตน ซั่วสิไปหาคนเอามาครบทุกอย่าง ทางลูกชายอยู่บ้านอาการไข้ป่วยแฮง พ่อจึงแข็งใจไว้บ่พาไปหาหมอ ย้านเงินใช้นั้นขาดต้อง หลายลือมื้อมา พ่อใหญ่แม่ใหญ่เอ้ย เห็นว่าลูกเจ้าของสิบ่เซาแท้ๆ จึงจ๋าเว้าต่อเมีย แม่เฒ่าเอ้ย แม่เฒ่า น้องมาฮ้อนแท้น้อย คิงเจ้านี่เนาะลูกหล่าเอ้ย แม่เฒ่าเอ้ย เออ ลูกชายเฮา แม่เฒ่า แม่นหยังอีกเฒ่า ลูกชายเฮาคงตายแน่ สว่างให้ ลูกชายเฮาคงตายแน่ แม่เฒ่าเอ้ย ข้อยว่าเฮามาเอาลูกน้อยไปนอนไข้อยู่ระเบียงเป็นหยังล่ะเฒ่า เอาเจ้าเป็นบ้าหยังเจ้าจังมาสาปมาเสี้ยงลูกข่อยเฒ่า พ่อใหญ่ทินขี้ถี่เอ้ย เอ้า เจ้าจะมาสาปมาเสี้ยงลูกข่อยจังได๋ มันเป็นส่ำนี้มันบ่ตายดอก คันพ่อมันบ่ขี้ถี่นั่นน่ะ ข้อยเว้าดีเด้แม่เฒ่าเอ้ย มันสิตายย้อนเจ้านี่ล่ะ สาปข่อยเสี้ยงแนวใดอีกแม่เฒ่า หมอก็บ่พาลูกไปปัว ซ้ำบ่นำมาเว้าเรื่องเป็นเรื่องตายกับลูกข่อยอีก มันก็ซ้ำเจ้าสาปมันตัวเฒ่าอันนี้ เอา ที่ข้อยเว้าจังซี่นั่น ข้อยหวังดีเด้แม่เฒ่า มันบ่แม่นดอก บ่แม่นหยัง เจ้าหวังดีหม่องใด เอาแม่เฒ่าเอ้ย ก็หวังดีต่อทรัพย์ข้อยแน่ หวังดีต่อสุขภาพลูกแน่ อันหวังดีต่อสุขภาพลูกนั่น สิมานอนอูดเอาอยู่จังซี่จังใด ข้อยถามเจ้าแน่ ยามมื้อเว็นเจ้านอนอยู่ไส นอนอยู่ทางนอก นอนอยู่นอก เออ อยู่ใต้ฮ่มบักขาม แม่น เจ้าคือบ่นอนในเฮือน จะไปนอนตายหยังใต้ฮ่มบักขามซั่น มันเอา แน่ เจ้าว่าลูกเฮาสิบ่เอาติบาดเนี่ย โอ้ เฒ่าทินนะ อันขี้ถี่เอ้ย อันว่าเพิ่นลูกนอนอยู่ในเฮือนในซานนี่เนาะ เฒ่าเนาะ อันคนเจ็บคนป่วยเขาก็ให้พักอยู่ในเฮือนในซานนั่นล่ะ เขาบ่ให้ไปนอนอยู่ทางนอกดอก คนป่วยนั่นนะ คันไปนอนทางนอก มันก็ลมซัดกลางนั่นกลางนี่ ลูกข่อยก็บ่ให้ละเมงตายเท่านั้นตั๊ว บ่ เฒ่าเอ้ย บ่ได้ บ่ได้ คันสิเอานอนในเฮือนนี่บ่ได้เป็นเด็ดขาดเฒ่า มันเป็นหยัง เอากะหาไทเฮือนไกล ไทเฮือนใกล้ ไทเฮือนไกลเพิ่นมาเบิ่ง เพิ่นสิมาเห็นหมู่นี่ของเขาอ่างเฮือน ผู้ลางคนผัดสิพ้อ ผัดสิเอ่ยจ๋าขอซั่นเด้ นั่น มันสิเสียของเฮาว่าจั่งใดล่ะเด้เฒ่า พี่น้องเจ้าแฮ่งมีแต่คนขี้ขอซ้ำ โอ้โธ่ จะมาว่าพี่น้องข่อยไปทั่วแต่ อันพี่น้องข่อยขี้ขอก็ใครก็พี่น้องเจ้าอยู่ดอก เอ้ย พี่น้องข่อยเป็นหยัง ขี้ถี่ เอ้า ขี้ถี่หาเว้าได้เถาะ ประหยัดซั่นดอก มันบ่แม่นประหยัดดอก เขาเอิ้นประหยัดสุดๆ อันเว้าอยู่เดี๋ยวนี้ อันเว้าลูกนั้นนอนในเฮือนก็บ่ได้ ย้านคนมาเห็นข้าวเห็นของ ย้านเขาขอว่าซั่นเถาะ แม่นแล้ว ก็จั่งซี้ตั๊ว ยามพี่น้องมานอนเฝ้าเตียงที่นอนหมอนสาดเสื่อ เปียงน้ำมันประทีปไต้ แพงไว้ถ้าแบ่งขายโลดเปียง ข่อยว่า เว้าจั่งใดก็บ่ยอม เออ ปาด ที่ตัวข่อยมาเงิดเจ้าแต่ตอนทินเอ้ย ย้อนว่าความขี้ถี่เจ้า คันข่อยสิเว้าให้ลูกอยู่ในเฮือนเจ้าก็บ่ยอม เจ้าเป็นตาตายคักโพด เอ้า คันเจ้าสิเฮ็ดจั่งใดเจ้าก็เฮ็ดซะเฒ่าเอ้ย ลูกผู้เดียว ลูกชายคนเดียว เจ้าจะไปนอนไสเจ้าก็เอาไปซะ จะไปไว้ทางใต้ ไว้ทางเฮือน ไว้ไสก็เอาไปโลด ตามหน้าที่เจ้า เจ้าจะไปไว้ไสก็ถามเจ้ากันนะ ข่อยก็สิไปไว้นอกซานนี่แหละเฒ่า นอกซานหน้าบ้าน เออ เออ พอดีละ มื้อแลงเจ้าก็ไปนอนหน้าซานนอกบ้านกับลูกพุ้นเด้อเฒ่าเด้อ เจ้าจะตะไคร่ใหญ่ขึ้นมานอนในเฮือนกับข่อย ก็ขึ้นมาสันแกงอีแหล่โสดไอ้เตะขาดเครื่องก็คักละมื้อแลงเนี่ย โอ้ มันสิฮ้ายแท้เนาะ ลองเบิ่งโลดวะ โอ้ เอาซั่นน่ะ เออ มาเด้อ มาตะกุนทาลีเอ้ย ลูกหล่า มา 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 ว่าสิพาไปนอนนอก คำเอ้ย อยู่ในเฮือนโพดว่าฮ้อน ไปนอนไข้อยู่ระเบียงเนาะลูกหล่าเนาะ ส่วนว่าพ่อแจ่มเจ้าก็โอมกอดบุตรตา ออกมานอนในระเบียงแล้วเที่ยวหายาต้นพ่อใหญ่แม่ใหญ่ ก็มีนักกาละครั้งนั้น บัดนี้นะ กล่าวถึงลูกชายหล่า คนเดียวของพ่อแม่ อาการเจ็บนับมื้อซวย อาการป่วยนับมื้อแย่ โอ้ โอ้ย โอ้ย รอดบ่รอด บ่แม่นเป็นโควิดละติอีแม่บัดนี้ อดเอาเด้อหล่าเด้อ บ่เป็นหยังดอกหล่า อดเอาเท้า อาการเจ็บนับมื้อซวย อาการป่วยนับมื้อแย่ ทางสิแก้โลดบ่มีนะ สิ้นสุดกันละบัดนี้ สิได้ห่างดอกห้ามเห็นนะ เป็นพ่อเวียนน้ำท่านมาจุกกำน้ำพอง น้ำตาบ่เต็มเบ้า ชีวิตโตยังเยาว์ บ่น่าเลยสิตายง่าย เสียดายเด้อลูกผู้ชาย บ่ทันได้บวชสืบสา แทนเขาค่าน้ำนมนะ เสียดายเนียมและอมบุพชาติอยู่ในสวน เสียดายของทั้งมวล สิด่วนไกลไว้หาย เสียดายหลายแต่ฝูงเพื่อน เพื่อนไกลกันเคยเลียนหัว ผู้อ้อมกำลังสิแก่กล้ามาให้นา จากหมู่ฝูง นะ เสียดายหมอนมางมุ้งอันเตียงโต๊ะเบาะสะเปียง เสียดายจริงเสียดายคักเครื่อง ของที่เคยใช้ อดเอาลูกหลานอดเอา นะ บ่เป็นหยังดอกเฒ่า ยินแต่มันด่าให้นะ แสนอาลัย แม่จะอยู่กับผู้ใดลูก โอ้ เว้าจม โอ้ ว่าผมเอ่ยผมพ่อแม่คือเทพฟ้า ที่เฮาเอิ้นดอกเก้าเสินนะ แม่ใหญ่เอ๋ยแฮงนับวันปัดแฮงยืนเดิน คนที่ไปคนทาง ล่างสลายมาในหมดส่วนสิไกลกันเยินละ เงินเอ๋ยน้องคือบ่ซื้อ ความตายได้แน่นอน จนกะท่อนี้น้อ มีกะท่อนี้แล้ว อันแน่วแน่ได้แก่ตายเด่นน้อ สิเป็นนายหรือเป็นเจ้า หรือพระสงฆ์ทรงคุณค่า เป็นชาวไร่เป็นชาวนา กะสิกำตำต่อย บ่มีมุมเจ้ามิ่งมอนนะ ต่อจากนี้กะสินอนแน่นิ่งนะ คนสินิ่งบ่จากหัว คนสิตีบ่จากเจ็บ สิจีไฟบ่จักฮ้อนนะ อดเอากำแพง แม่สิอยู่กับไผลูก อ่อนสอนดี โอ้ แม่มีลูกผู้เดียว โอ้ อ่อนสอนดี ยินแต่มันด่าคอย เสียงวอยวอยปานนกเขาละ เจ้ามันอันห้อมเสียว่าสังขารแก้ให้กันก็บ่ได้ ให้ก็ได้ท่อให้ อะไรให้นายมโน นะว่า โอ้ โอ้ เวรกรรมจำต้องจาก จำต้องพรากพ่อแม่เคยถนอม ยิ่งคิดไปหัวใจยิ่งต้มตอง บุญไม่พร้อม จำต้องยอมกับผู้ อาย เสียดายเด้ชีวิตข้อยนะ เป็นบ่าวแวงพร้อมอีแตง จำต้องแยงสู่โลกหน้า เพราะบุญข้านั้นบ่สูง นะ ตลอดวันยันรุ่งแจ้งฮุ่งเสิงสาง อาการเป็นปางตาย ส่วนสนละวนหอนเนละ อีแม่เอ๋ยเว้าแล้วนอนพินนาง เข้าในเฮือน หัวใจเหงา ในขณะครั้งนั้นองค์พระพุทธเจ้าเสด็จเคลื่อนเข้าสู่เฮือนนะ รัศมีสาดฟุ้งอันแจ้งหงให้สงสัยนะ มาทะกุณฑลีเหลียวไปพอพอ พระครูกำลังจอง พ่อเขาเป็นใบ้ใจอธรรมขีดตะนี โอกาสเฮา จึงบ่มีสิได้ไปกราบไหว้พระองค์เจ้ามัคคยานอันหนึ่งนะ ทานก็บ่ได้ให้ เพราะบิดาบ่คือเพิ่น โชคของเฮาเหลือเกิน ที่ได้พ้อพุทธเจ้าองค์ลามก่อนสิตายนะ แต่ว่าในตอนนี้ ในตอนนี้มือกำขวากำซ้าย เท้ากะยกบ่มีไหวเด้อน้อง สิไหวองค์พระสัมมาศาสดาบ่มีได้นะ จั่งว่าสาธุ สาธุ สาธุเด้อนะ สาธุเด้อข้าขอเอาใจน้อมเด้อ องค์ทรงธรรมอันล้ำค่า ว่ามโนปุพพังคมาธัมมา เข้าใจต่อต่างเด้อ คันถึงแท้ก่อนสิตายนะ เมื่อข้าตายไว้สิ้นให้ผินไปเทวโลก โชคข้ามีกะหมื่นล้านได้พันพอ ขอพระคุณ เอาพุทโธองค์พระพุทธเจ้า เป็นนางอัศจรรย์เน่ โอ้ย มือก็ยกบ่ได้ พ่อใหญ่แม่ใหญ่เอ้ย เอาจิตเอาใจน้อมหาคุณพระพุทธเจ้าเอาเด้อ สาธุ สาธุเด้อ บาตรเช้าก็บ่เคยใส่ เพลจังหันก็บ่เคยไป ย้อนว่าพ่อขี้ถี่ โอ้ย ถ้าสิไห้ก็อยากอายแม่ออกบ้านหนองค้อ แม่ใหญ่ ขี้ถี่ก็ขี้ถี่โพด ขี้ถี่เกินดอกแม่ใหญ่เอ้ย ผู้ใดมาแถมสมภารให้สุขภาพแข็งแรง อย่าเจ็บอย่าป่วย คือมัทธกุณฑลีเด้อแม่เด้อ ผู้ใดบ่ทันได้มาก็ดูแลเจ้าของเอาโลด โอ้ ให้อยู่ดีมีแฮงสู่ผู้สู่คนน่ะเนาะ อีแม่เนาะ นี่ล่ะน้อง ว่าอโหพุทโธ องค์พระพุทธเจ้าเป็นนางอึดอัศจรรย์เน่ ว่าแล้วหันใจป่า บ่ละสวงมโนกว้างเน่ นะ ดวงวิญญาณลอยไกลลางเน่ ด้วยอาการสงบเงียบ เอิ้นสั่งแม่ขันแก่นแก้ว ก็เลยลางเน่ แม่นเท้าตายนั่นดอกนา เน่ น้อ อย่าหลับตาลูกหลาน อย่าหลับตา โอ้ โอ้ บัดนี้นะ ตัวโลเอ้ย ลูกหลาน ไปบ่มีวันเมือ แม่สิทธาก็คอยเป่านะ โอ้ย คิดอยากพ้อหน้าเจ้า ค คิดอยากเห็นกันนา เจ้ากันคอยเลี้ยวสิเป่าได้ ตายจริงจริงลาบ่ลา ตายจริงจริงลาบ่คือ โอ้ย มาจังไหนน้ำลูกเสียงก็บ่มีมาไง บ่คืนพวงดอกกำตังนะ พวมกำเลิงสิเป็นบ่าว พวมกำเลิงสิได้ย้อนมาไต่ซ้ำจังแม่นกำ คำเอ่ยคำเสียดายดีคำเพลง แนวมานี้คำตอนนะ นอนจังใดจังสิหลับนะ นอนบ่เตียงเอิ้นบ่เว้าเสียดาย เจ้าก็หน่วยตามนะ ลูกเมียเอ้ย สามเมียถูกกันใส่ฟามนะ มาฟาดปากกะบานหัว สิเป็นครัวเป็นเฮือนดอกต่อไปจังใดได้นะ โอ้ย พ่อเจ้าบ่เห็นใจ ข้าแต่ไปดอกทำบ้านนะ การทำยาอยู่บ้านเพิ่น โอ้โห โอ้ย ยากความย่านเสียเงิน เดินทำคนออกมาวนดอกปานนี่บ่เท่าเฮือนนะ ลูกเมียเอ้ย แม่นี่เปรียบกันดังไม้ ดอกลำเดียวไกลตาฟัง โอ้ย บัดว่าเจ้าบ่ยัง ยามแม่หมดบอดเมียนนะ ไผสิเมียนดอกซอยหาม เมียนี่จับกันบ่ได้ ไอ้กะบอกกันมีเสียง เครื่องคาใจถึงสงสาร พ่อบ่หาดอกบ่เก็บ เมียสิเลกันดูนานะ ไผเด็ดหนอจังสิเคิงนกเกี่ยวขานะ ยามเมื่อกำแลงเมา เมียอยากปากอยากเว้าสิไปลี้อยู่ป่าใดนะ เหลือใจ โอ้ย เหลือใจดีตนคอย ยามพลอยไกลจากลูกอ่อนนะ นอนจังใดจังสิหลับ นั่งจังใดจังสิแจ้ง อยากเห็นหน้าสิบ่เห็นนะ แม่ใหญ่เอ๋ย ไปพบเพียนคือคอย บอดตาตายให้บอกเนียมนะ เอาแก่จังใดจังพอทน โดนปานใดจังหยุดได้ อดร้องเว้าอ้องเบิ่งก่อนนะ เนี่ย โลกเพิ่นไปอยู่กำนะ ประเทศต่างเรียนหนังสือ ส่งจดหมายถึงมือ คันอ่านโดรถให้ทอมนะ อย่างที่มีวันพอบาดปิดเทอมขึ้นปีใหม่นะ เอาไปสิเฮ็ดจังใด บ่มีวันสิพบพ่อ อยากเห็นหน้าก็บ่เห็น อ้าว บัดนี้นั่นแนว ตื่นขึ้นมายามเช้า ย่านนางเจ้าอยู่คือต่อ ย่านยืนงออยู่คือใบ บอกไว้กว่าดอกเลสายนะ ตายก็ตา อยละก้าวนี้นะ การบ่ตายเป็นผี คงตายเฟืองอีกตายหาม โอ้ย โพดเสียดายลูกไส้หลาย บ่มีความสิปากเว้า มันแสนเศร้า แนวก้าวกระใจนั่นละนา กำเอ่ยว่าเวียน โอ้ บัดนี้คุณโยมเอ้ย ย้อนกล่าวถึงอทินนบุพกพราหมณ์ ข้าแต่ไปหาว่านหายาอยู่ตามป่า จนว่าค่ำแลงมา ก็เลยกลับคืนสู่บ้านของตน ก็เลยได้ยินเสียงเมียฮ้องไห้ พ่อใหญ่แม่ใหญ่ก็ฟ้าวแล่นตั๊วบัดนี้ยาย บัดนี้นางอทินนบุพกพราหมณ์ พอได้ยินเมียฮ้องไห้นะ ก็ฟ้าวแล่นเร็วไว เลยบ่ทันเห็นใจดอกเบิ่งลูกชายน้อยนะ มาเหลือใจเด้น้องคอย บ่มีทางสิแก้ซอย โอ้ย มีลูกชายคนเดียว สั่งมาตายจากจ้อย ปวดทำให้ว่าคิดนำ เน่ คำเอ่ยคำ โอ้ย มัตตกุณฑลีลาม เน่ พอหายาได้มาบ่น่าเลยสิตายง่าย คำเอ่ย เน่ โอ้ยเด้นอ หัวอกของวิดอน พันมาไต่จากซ้ำปวดทำให้ว่าปองเอา เน่ คำเอ้ยคำ โอ้ย เสียดายเด้คำแก้วเน่ เสียดายเอ้ยกับปานนั้น ทั้งสงสารกับปานกัน บ่น่าเลยสิตายง่าย ดอกคำเอ้ย เหลือแฮงพอกันมุ่งหมาย สิฝากผีดอกฝากไข้ ไว้กับเจ้าดอกผู้เดียว เอง พอสิเหลียวคันดูหน้า ไผเด้หนู จังสิคือแก้วอุ่นตุนหัวพ่อนี่เอ้ย โอ้ย ก้อนคำพ่อนี่เอ้ย ปวดทำให้ว่าพ่อเหงา เด้ ไผก็พากันเว้าว่าพ่อขี้ถี่กันเพียงของ ผู้บ่มองกระดูกคักกะแม่นจริงดอกคือนั้นนะ นับแต่วันเจ้าเจ็บไข้ สาวายาหมอได้ เนื้อไตพอกะเล่นคำเอ้ย โอ้ย ลมใส่ดินแก่นแก่น ก้นจิตทั้งจอกกอง เที่ยววิ่งกะเลียนหาคำเอิ้นเอง โอ้ยเด้อน้อง แม่กะว่าแต่พ่อบางเนี่ย ว่าแต่พ่อบ่หาหมอ ถามแต่ยามันกะพ่อเอิ้น มากะเสียแบ่ง ยากขอบเพียงไว้ถ้าเจ้านะ จึงบ่เอาเงินทองที่หาได้ออกใส่ใจนะ โอ้ยเด้อน้อง อันพ่อบ่อยู่กันดูได้นะ เที่ยวหายากะและหวาน กันตามบ้านจนเมื่อยขาคำเอ้ยเด้ ไผสิว่ากะพ่อบางเด้ ว่าขีตานี้ก็จำเป็นนะ พวกปากเหม็นสอ แล้วแต่มันสิจาเว้าเด้ แฮงคิดไปเองปะเตียงสาว ลูกยังเหงามาตายก่อน โอ้ย มาตะกุนทะลีเอ้ย เจ้าตายอีหลีติลูก เท่านี้ เจ้าเป็นหยังจังว่าห้ามลูกห้ามเต้าเดี๋ยวนี้เฒ่าเอ้ย คันมันสิใจขาดกะได เปลี่ยนหยังจังเฝ้าคนป่วยบ่เป็นแต่เจ้ากะได จังได๋ปล่อยให้ลูกตายจังซั่นเฒ่า โอ้ยเด้อน้อ หยาดน้ำตาของเบดอน อันสุชนผู้ป้อนขอเบา เสียดบ่ทัน นี่บ่น่าอายุสั้น เลยลูกพ่อที่แสนดี มาตะกุนตะลีเอ้ย ปวดปอดเสียกันได้โลนเน เจ้าตายไป พ่อสิไปเองนอนส่งเขา ทุกคืนวันขยันหมั่นคำเอ้ย ไปส่งเขาทุกวัน บ่ให้ลูกยากฮ้อนประกันแท้ดอกสิ่งใดนะ ให้ลูกคอยอยู่ป่าไม้ ต้นใหญ่ๆ ใบดกหนาคำเอ้ย ถึงเวลาพ่อสิไปจงให้มากินข้าว อยากกินหยังให้ลูกเว้า กับบิดาอยู่กลางป่าคำเอ้ย เด้ อ้าว พ่อบ่ขึ้นบุตรตามนะ ว่าแต่ลูกอยากได้สิหาให้ดอกบ่คืนคำเอ้ย เด้ สิ้นแล้วละบัดนี้ ลูกพ่อกุนตะลี คำแพงเอ้ย คนดีสิห่างไกลกันเยินเด้ เดินคนทั้งอย่างคนเสียน ผู้หนึ่งตาย ผู้หนึ่งเป็นนับแต่มือสิไกล โอ้ย ไปดีเด้อ ไปอยู่ป่าเล้าข้องถ่า ป่าหญ้าข้องกินพุ้นเด้อลูกเด้อ ว่ามาคิดฮอดเจ้าแฮงแท้คำเอ้ย โอ้ยเด้น้อง เดินคนทั้งอย่างคนเสียนละ ผู้หนึ่งตาย ผู้หนึ่งเป็นนับแต่มือสิไกลห่าง ลูกคำเอ๋ย ขอให้ลูกเดินทางไปคอยพ่ออยู่ฮ่มไม้ ไปคอยท่าอยู่ฮ่มไฮ่ เน่ เงินคำพ่อขนาไว้ พ่อสิหาบไปนำ ให้เขาทำเป็นถุงใส่กะโหลง ย้อยเอา จงเอาดอกไปใส่ สองคนเฮากับพ่อลูก บ่ต้องกลัวยากแค้น สนุกใส่ดอกใจกินคำ เด้ โอ้ย นายมนุษย์หูจิน สอบว่านินทากันเองนะ อีกบ่โดนนั้นวัน พ่อสิตามไปนำคนเด้ นาลุดตุนลูกใจหลาง โอ้ย ไปซะเด้อลูกหลานเด้อ ไปดีเกิดดีสมสุขเด้อ คำเด้อ ไปซะเด้อบุตตา ไปแล้วให้คงอยู่ เน่ ตูเลยเจ้าผู้ผัวดอกแก้ว คันไปแล้ว เน่ ให้อยู่ดีนั่นละนางเน่ ลูกพ่อเอ้ย โอ้ย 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 น้อ เออ โอ้ย น้อ โอ้ย แม่เฒ่าเอ้ย เบิดแล้ว เบิดแล้ว ลูกข้อย แม่เฒ่า ตายแล้ว ข้อยบ่มีลูกนำบ้านนำเมืองเขาแล้ว ไหนๆ ลูกก็ตายแล้ว แม่เฒ่าเอ้ย ลูกชายเฮาตายแล้ว ข้อยสิเอาไปเผาจูด ไปผู้เดียวตั้งแต่ข้อย กลัวชาวบ้านเพิ่นยากนำ เฒ่าเอ้ย พี่ข้อยก็สิบ่เอิ้น น้องข้อยก็สิบ่เอิ้นดอกเฒ่า พ่อเฒ่าเอ้ย อย่าว่าจังซั่นเถาะ พ่อเฒ่า ตามคองเมืองคองบ้าน คันคนตายต้องมีสงฆ์จูงออกก่อน พ่อเฒ่าเอ้ย ก่อนสิเอาขึ้นกองฟอนต้องมีพระสวดด้วย แนวนั้นจั่งแม่นคอง เฒ่าเอ้ย จะไปบอกพี่บอกน้อง ไปบอกเพิ่นมาเบิ่งซอยกันเด้อเฒ่าเด้อ เอ้า ไปหาซื้อหีบซื้อกะโหลง แม่เฒ่า มาใส่ลูกใส่เต้า เฮาจะเฮ็ดจังซี่เฒ่า ข้อยอายคน มันบ่ถืก มันบ่ถืก แม่เฒ่าเอ้ย แม่นหยังพ่อเฒ่า อันลูกตายแล้วเจ้าก็เป็นบ้าอิหยัง อันจาขึ้นมาแนวใดแนวใด คันจาเว้าแต่เรื่องเสียเถาะ เดี๋ยวนี้แม่เฒ่าเอ้ย เซา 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 แม่เฒ่า เรื่องเสียเงินนั่นอย่าสิมาเว้า สิเอาพระมาหยัง อย่าสิไปทรมานพระ แดดสิเผาทั้งเยิน แหนงสิเพียงเงินไว้ ทำไปก็เสียเปล่า ข้อยสิเอาไปเผาตั้งแต่ผู้เดียวแต่ข้อย กลัวไทบ้าน ย้านไทบ้านเพิ่นยากนำ ข้อยบ่เอาไปดอกเฒ่าเอ้ย โอ้ย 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 ม่วนพระมา โอ้ย ก็สิเสียส่ำเก่าหั่นตั๊ว โอ้ย หากินผัวข้อยเอ้ย น้อยหนึ่ง จะมาคักมาแน่แท้ละบัดเนี่ย ม่วนมา 10 องค์ก็สิกุศลธรรมมาอยู่หั่นคือเก่าหั่นตั๊ว อันเว้าอยู่เดี๋ยวนี้พระก็สิบ่ม่วน บ่ คนก็สิบ่เอิ้น บ่เอิ้น เป็นหยัง มาหยัง เอิ้นคนมาก็สิได้เลี้ยงข้าวเลี้ยงน้ำเขาอีก คันบ่เลี้ยงก็เขาก็สิมาจ่ม ก็สิเว้าพื้นเฮาอีก เออ สู้ดีบ่ต้องเอิ้นไผมันจักคนดอกเฒ่า เฒ่าเอ้ย มันแม่นบ่ล่ะเฒ่า เจ้าเป็นหยังเจ้าคือบ่ไปม่วนเอาหลวงพ่อมาให้บุญลูกให้บุญเต้าเฮาแหน่ เอา ข้อยให้เองก็ได้แต่บุญซื่อ ๆ เป็นหยังจะว่าซั่น เอา ข้อยก็สวดได้คือกันแหม นี่ จั่งใด๋ว่าซั่นเดี๋ยวนี้ เจ้าก็ได้ ผู้ใด สวดอิงแนวใดก็บ่เคยพ้อโยมสวดอิงจักเทื่อ พระก็แม่นคน เออ เออ ข้อยก็คนคือกันเฒ่าเอ้ย นั่น ยังได้บุญบ่ได้บุญน่ะ แต่เฮาว่าสวดมนต์เอาเอง เฮาก็ยังได้บุญตัวเดียวนี่ บ่หาแต่พระมาพาสวดตัวเดียวนี่ เจ้าก็จะแม่นเว้าเป็นตัวทีบตัวเดียนเนาะ ฮีตคองเพิ่นว่าพาเฮ็ดพาทำ เจ้าก็ได้ เออ ยังเก็บเงินไว้แต่เปียงแล้วนี่ เอาไว้แต่ใช้ เจ้าก็จะแม่นขี้ถี่คักขี้ถี่แน่เฒ่าเอ้ย จนว่าลูกตายปานนี้เจ้ายังบ่สำนึกได้ เอ้า เจ้าเฮ็ดจั่งใดเจ้าก็เฮ็ดโลดเฒ่าขี้ถี่ ข้อยเขืนเจ้าบ่ได้ดอก ข้อยบอกเจ้าบ่ได้ดอก ข้อยห้ามเจ้าก็บ่ได้ เออ เอา เจ้าสิเฮ็ดจั่งใดเจ้าก็เฮ็ดซะเฒ่าขี้ถี่ หั่นละ อยู่ซื่อๆ หั่นละ โอ้ย มาเสียดายแท้น้อ ผ้าห่มผืนนี่น้อแม่ใหญ่ ห่วย ข้อยเก็บไว้ซะก่อนวะ สาด ห่วย สาดผืนลูกตายใส่อยู่นี่ก็ใหม่ๆ ตัวนี้ โอ้ย โอ้ย ข้อยเอาสาดไปตากซะก่อนดอกแม่ใหญ่เอ๋ย หาเอาสาด โอ้ นี่ได้เห็นแล้วนี่ มันสาดขาดๆ นี่ น้อยสิถิ่มแล้วก็ถิ่มขาดมันไปโลดล่ะแม่ใหญ่เนาะ โอ้ย พอห้ามเมียเรียบร้อยแล้วก็อุ้มกอดศพบุตรตา คุณโยมเอ้ย หาเสื้อมาลำพันกายห่อดีก็เลยย้ายพุ้นแล้ว ย่างไปทางพุ้นแล้วคุณโยม ห่อดีก็เลยย้าย ไกลหัวนาถึงป่าช้า ทำกองฟอนเผาลูกอ่อน บอกลูกนอนอยู่ถ่าวันพุ่งพ่อสิมา โอ้ย เบิ่งดูจุดไฟแล้วแล้ว เห็นแต่ไฟลามไหม้ ลักษะก่อนย้อนยีแยง ย้อนยีแยงแท้น้อคำเอ้ย บัดว่าไฟไหม้แล้ว ตูเจ้าจั่งบ่ยังแท้น้อ ถ้าพ่ออยู่นี่เด้อลูกหล่าเด้อ พ่อสิมาส่งข้าวซุมื้อซุมื้อคำเอ้ย บัดนี้มาย้อนกล่าวถึงมัตตกุณฑลีน้อย ตามหน่อเทพบุตร ตายไปแล้วขึ้นไปเกิดเป็นเทวดาอยู่สรวงฟ้าสรวงสวรรค์ พ่อใหญ่แม่ใหญ่ ย้อนจิตดวงสุดท้าย พระสัมมาสัมพุทธเจ้าเดินผ่านมา มือก็ยกบ่ได้ เอาจิตใจตั้ง เอาพระองค์เป็นที่เพิ่ง ว่าพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ รำลึกน้อมต่อคำพระพุทธเจ้า ตายแล้วสู่สวรรค์ พ่อใหญ่แม่ใหญ่เอ้ย แต่ว่าทุกเมื่อเสื้อวันเห็นอีพ่ออทินนะปุปปกะเศรษฐี เห็นแล้วก็อดสมเพชเวทนาบ่ได้ดอก คุณญาติคุณโยม ย้อนว่าความเป็นพ่อ ย้อนว่าความเป็นลูก เอ๊ะ ไปแล้วละทัศนาการไปเห็นทุกเมื่อเสื้อวัน คือจั่งมาส่งข้าวอยู่ป่าช้า ส่งข้าวแล้วก็กินบ่ได้ดอก ผู้ข้าเป็นมัตตกุณฑลีเป็นเทวดา เห็นแต่ฝูงมดน้อยเยื้อแย่งกันกิน สักกุณากานกผู้สิกินแทนให้ โอ้ย บ่ไหวดอก สิลงไปหาไปบอกลาวจักบาดก่อนดอก พ่อใหญ่แม่ใหญ่ เอ้ย พ่อมาแล้ว อยู่ไสน้อน้อ เคียเบิ่งคือมีแต่ถ่านแท้น้อ ในคราวนั้นมัตตกุณฑลีน้อยนามหน่อเทพบุตร หยุดฟังเสียงพระบิดาเฮียกขานว่านเอิ้น เอิ้นให้มากินข้าวฟังสำเนาสงสารดี จึงแปลงเพศทันทีมีรูปร่างดังเข้ามาเฮไห้อยู่ป่าไพร ได้ยินเสียงพ่อไห้ก็ไห้ตอบคือกัน ยืนก็อกครวญคราง โอดโอยทั้งโอย เสียงโอยโอยอยู่ในดาว บ่พอข้าวก็พอพอ น่าสงสารเด้น้อ พ่อมาฮ้องเฮียกเอิ้นอยากเห็นหน้าลูกชาย ขาย่างใหญ่ปากกะเล่าโอดโอย เสียงโหยหวนครวญคราง อยู่ป่าไพรในดาว ก็มีหนากาละครั้งนั้น จั่งใดก็บ่เหอบ่เออบ่มาจักหม่องจักบ่อน มัตตกุณฑลี คุณโยมเอ้ย คราวนั้นพราหมณ์แลจ้องมองไปมาอยู่กลางป่า เห็นตั้งแต่กุมารายืนกอดอก ฮ่ำฮ้องมองแล้วก็ซื่นใจ บ้า แม่นผู้ใดเด้น้อ นั่นมาคือลูกมัตตกุณฑลีของกูแท้ละว่า มองเบิ่งหน้ามองเบิ่งไปเบิ่งมา คือไปเบิดตลอดเกลี้ยง เสียงเว้าพัดแห่งคือ ข้าคำเอ้ย เจ้าผู้คำตอนตื้อ แม่นทุกข์โศกแนวใด ขอให้ไขวาจาบอกพ่อมาเบิ่งเดี๋ยวนี้ มีอีหยังเจ้าอยากได้ไขวาจาบอกกล่าว ขอให้บอกเรื่องราว คันแม่นลูกอยากได้สิหาให้ แม่นบ่ขืนดอกคำเอ้ย แม่นเจ้าฮ้องฮ่ำไห้หาอีหยังน้อ น้อ กุมาราเอ้ย กุมารน้อย โอ้ เดี๋ยวนี้พ่อเศรษฐีสงสัยว่าผู้ข้ามาฮ้องฮ่ำไห้ผู้เดียว อยู่กลางโคกกลางไพรในป่านี่ ก็คือว่าเดี๋ยวนี้นั่นข้ามีเรือนรถล้อ ทำโดยแท่นทองคำ แต่หากยังแนวเดียวคือบ่ทันได้มีล้อ จักสิหาเอาล้อทางใดมาใส่ ถ้าหากหาบ่ได้แม่นตายถิ่มกะส่วนยอม ข้านี้เป็นทุกข์ย้อนเพราะล้อรถบ่ทันมี จึงได้มาเฮ่ฮ่นอยู่ป่าไพรในดาว คือจั่งพ่อใหญ่พราหมณ์เห็นนี่ล่ะ อ้าว มาสังว่าแท้ อันว่ามีเลียนรถไว้ ทำได้แท่งทองคำว่าติหล่าเอ้ย แม่น แต่หากยังแนวเดียว แต่บ่ทันได้มีล้อ บ่ทันได้มีล้อ เจ้าอยากได้ล้ออันใด เจ้าอยากได้ล้อหยัง บอกพ่อมาเบิ่งดูเฒ่า สิเอาล้อแนวใด พ่อบ่ขืนขัดจักท่าดอก ว่าแต่ลูกอยากได้หาให้ แม่นบ่ขืนดอกคำเอ้ย เจ้าอยากได้ล้อหยัง บอกพ่อมาเบิ่งดู โอ้ พ่อใหญ่พราหมณ์นี่ขันอาสาสิหาให้ผู้ข้าทุกสิ่งทุกอย่าง ว่าแต่เป็นล้อรถว่าติ มีอยู่ตลาดบ่อึดเฒ่าเอ้ย เจ้าสิเอาล้อแม็กบ่ เจ้าสิเอาล้อหยัง มีเบิด ล้อโล่ล้อเล่ มันมีเบิด ขอบคุณพ่อใหญ่พราหมณ์เด้อ ที่สิเป็นธุระสรรหาล้อรถให้ผู้ข้า เซาไห้ซะบัดเนี่ย ผู้ข้าก็สิเซาไห้ละบัดนี้นะ ดีอกดีใจนำแล้วละ ข้านี่อยากได้ล้อรถนะเพียงสองอัน ข้าต้องการอยากได้เพียงสองอันกากัน คือหนึ่งนั่นอยากได้ล้อพระอาทิตย์ สองน่ะอยากได้ล้อพระจันทร์ ควรสิคือกันกับรถที่ก่อแปลงโดยทองแท้ สิหาให้ได้บ่ ห่วย ล้อพระอาทิตย์ ล้อพระจันทร์นั่นหาให้ได้บ่ อันว่า สั่งเว้าจ๋าไปแนวไปทั่วทีปทั่วแดนแท้คำเอ้ย มันมาสิหาได้เดี๋ยวเนี่ย เหรอ อันล้อพระอาทิตย์ ล้อพระจันทร์ แนวพระอาทิตย์นั่นมันก็เหลียวเห็นอยู่ แต่ว่ามันหากเอาบ่มีได้ สิมาฮ้องฮ่ำไห้ มันก็ไร้ประโยชน์แล้วเฒ่าเอ้ย เขาก็สิว่าเป็นบ้าเนี่ย โอ้ย เซาเว้า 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 ผู้ใดเป็นบ้าเอาพระอาทิตย์กับพระจันทร์มาเป็นล้อรถเดี๋ยวเนี่ย เซาไห้ นี่บัดนี้ว่า นี่ละนอโยมนอ โอ้ย เพิ่นว่าหมองูนั้นสิตายเพราะงูกัดเลย นักปราชญ์ตายเพราะของวัดดอกลื่นของพระคุณเจ้า แมงเม่าบินบนฟ้าลอยเวียนมี ในที่สุดไปบ่พ้นคันนี้มอมปาก อึ่งย่าง เพิ่นว่าเสืออึ่งเผาเอาความเว้าฆ่าเจ้าของ คิดอยากฮ้องกะสิฮ้อง บ่มองเบิ่งกะยืมโต คิดอยากฮู้กะสิฮู้ บ่เบิ่งตัวเองบ้าง สังว่าเดียวดูทรง ดูทรงเจ้าของแน่ เจ้าของงูแท้แท้ บ่ต้องพออ่านวิจารณ์เด้อ เพิ่นว่างูทำทาน งูเหลือมอ่อง งูจงอางตายย้อนหอกไม้ไผ่ จากไผงูดอกบัวไผ่ น่าอยากหัวบ่งับแขว คันฟังแล้วคิดอยากหัว นะ เดี๋ยวนี้ข้าพเจ้าฮ้องห้ามเอาพระอาทิตย์ หิวเอาพระจันทร์ เพื่อกระทำยังลอง ตัวท่านนอกับตัวข้าง สองคนเฮาผู้ใดงู สองคนเฮาผู้ใดงู พระอาทิตย์มีตนโต พระจันทร์มีตนโต ข้าพเจ้าอยากได้ ไผสิโง่ดอกกว่าไผนะ พ่อพราหมณ์เอ๋ย ท่านนั้นฮ้องดอกฮ่ำไห้ หาสิ่งบ่มีโต ให้งมดอกเกินไผ ให้ไล่เลี้ยงกระดูนางเอ๋ย อันบุตราของท่านตายไป บ่คืนผัว ต้นโตยังกะปุ้นปีท่านมาให้คิดอยากเห็นนะ ท่านนั้นเป็นคนโง่หรือผมโง่ให้ลองคิด ไผบัณฑิต ไผคนพาลให้อันตองเอาไว้ละ ท่านนั้นหิวให้นำคนตายไล่ไปย้อนเน้นนะ ท่านมาเฮหนไห้นำคนตายบ่เห็นฮูปสรุปผล เบิ่งก่อนหน้าไผสิบ้าดอกกว่าไผ มันเป็นคือคำเจ้าว่าล่ะพี่น้อง ฮะนี่ พ่อพราหมณ์เอ๋ย พระอาทิตย์ลับขอบฟ้า พรุ่งนี้โผล่ขึ้นมา กลับมายังโลกา ส่องแสงนอกคือเขา เฮาสองคนผู้ใดว่าอดลองจาดูอีกเทื่อ ท่านนั้นเสียกะอ่อนแต้มคะแนนหน่อย แค่ 0 นะ ข้านี่บริบูรณ์ด้วยคะแนนเต็มดอกร้อยเปี่ยม ข้าได้พูดเทียบเทียมให้ทะนุเหตุข้อ ข้านิ่งพอแล้วไป ยังนะ หรือหากยังบ่พอ ขอเชิญต่อดอกเถียงมา ข้าปัญญาเจ้าของเอง ละแม่นผู้ใดสินำแก่นะ ลองเบิ่งแม่คันใดนะ วินิจฉัยดูดอกคันเก่ง นักเลงเจอดอกนักเลง จะต้องพังไปหนึ่งข้างสาแล้ว โอ้ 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 เลยจังสิเศร้า โอ้ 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 นะ คำพูดข้าพระเจ้ากับของท่านไปมีผลเดละ ท่านนั้นเป็นดอกคนเขาของพระอันพระสมหวัง ไผนั้นเป็นคนบ้า โอลองจาดูอีกเทื่อ ท่านนั้นเสียกะอ่อนแต้มคะแนนหน่อยนะ คิดไปคิดมา บ่แม่นสิเป็นคือท่าน แม่นแค่ 0 นั่นดอกนางเอ้ย พ่อ ติโท เว้าไปเว้ามา อันกุมารนี่ กุมารล่านี่ว่าพ่อนี่ฮ้องฮ่ำไห้หาสิ่งบ่มีโตว่าติ จังซั่นล่ะ ไผงง พ่อพราหมณ์ เกิน ไผให้ย้องจ๋าเบิ่งดูท่านว่าติว่า จังซั่น อันเปรียบเทียบกันกับเจ้านี่ คันพระจันทร์มันก็มีตนมีโต แม่น พระอาทิตย์มันก็มองเห็น พระจันทร์ก็มองเห็น แม่นฮ้องฮ่ำไห้ก็บ่ผิดเด้ล่ะว่าติ แม่นบ่ ถูกต้อง บัดนี้นะ อ้าว ว่าแม่นตกกระดาษ เขาพัดแห่งกระดองนะ ว่าแม่นโตขอหมอเขาพัดขึ้นว่าขี้กองเด้อ ถืกแน่บ่ โบราณเว้าว่าปลาหมอตายเพราะปาก ขี้คันคากตายย้อนโปบักพร้าว กะงงไว้ออกบ่ไหวแน่ ว่าตัวไข้เขาแห่งกู้ ว่าตัวงามเขาแห่งคอง ว่าเจ้าของอันเก่งกลางเขาพัดพาแก่นกะยุงนะ ว่าตัวเขาพันนั้นยุ่ง ว่าตัวโยงเขาหันยันนี่ ว่าตัวโยงเขาพันโยง ว่าเขาหนาตัวแห่งมืดแปดด้าน อยากอายบ้านนะ หันแล่นหนีนะ มาเสียที่เด็กน้อย พอปันโดนกันตอนงอก คิดบ่ออกบอกบ่พร ตัวยังบ้าแต่ส่วนตัวนี่ คิดว่าเขานั้นโง่ โตผัดเก่งเต็มประดา อยากอายหมากะยังไคกว่าอยากอายเสียเด็กน้อย คะแนนเข้าเต็ม 100 ของตัวได้ไข่หาน สิเอิ้นว่าอาจารย์กะยังบ่กล้าเอิ้นสิขาน เว้ากะบ่แน่ เฮาสองคนอยู่นี่ ข้านี่โง่จริงๆ บ่มีลิงมีลาย อ่อนคะแนนเสียแต้มแน่ ขอแถมมือสองปู ว่าตัวดีเว้าอัน ความแม่นเฮานี่หายกะโศกแค้น เพราะความเว้าแห่งตนนี่ อะโห โอ้ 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 นางเงิดอ้อ เป็นนางเงิดอัศจรรย์นะ เฮานั้นนะ เฮานั้นเป็นคนหลง เพราะว่าปัญญาโต เว้าบ่ดูกะตาม่าน ตาเหลือจังเสียทางนะ เธอนั้นมีปัญญาวิเศษดีจริงแท้แท้ เฮานั้นน่ะบ่อาจเทียงเน่ เฮานี่เพิ่งรู้เรื่องเหตุเรื่องดอกกันตาย หญิงหรือชายมันยามหมดบ่อาจงอขึ้นโคงเอ เฮานี่หลงจนตาฟ้าขาดปัญญา จนหน้ามืดเปิด บ่เห็นเขียดอีโมงงมน้ำถืกแต่หอย เฮานี่เป็นผู้น้อยปัญญาอ่อนอมมือ อย่าสะถือคนเมา อย่าสะซ่าดอกคนบ้า ข้าไม่หนให้น้ำบุตตาผู้ตายจาก เปรียบดังทารกน้อย ประสงค์ได้หน่วยพระจันทร์แน่ คนที่ตายว่านั้นบ่อาจเต้าขึ้นกลับน้อมแม่น้อมนะ นับแต่วันศิลาเดือนนับกันจืดจางกะเย็นจ่อย ดูละกุมารน้อย ทันดับไฟที่หอน โอ้ย ออกจากใจผู้ข้าได้ ข้าขอเอิ้นว่ายอดคนแน่ เฮาเพิ่งรู้เหตุเรื่อง เหตุเรื่องความเป็นไปนะ บัดนี้ไฟลุกเกมอยู่ในใจพอหายแล้วนะ ท่านเป็นแนวน้ำเสื้อดอกเครื่องกอมันพงเผาได้หนอ หรือแม่นเทพกระทอนไทย โอ้ยเด้นอ ท่านเป็นแนวน้ำเสียงเครื่องกอพงเผาได้หนอ หรือว่าเทพทอนไทย มีน้ำเสื้อปุรินโท วาสจันเดม โอ วาสจันนอ เกิดมาบ่เคยพ้อห้องนี้ ขอกุณาไขแกงแถลงการในหูเรื่อง เฮาอยากฮู้กันเหตุเรื่องกันจาว่าเฮาแน่ ให้พอฟังนั่นละนางแน่ ว่าคำเอิ้ โอ้ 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 โอ้ย นอ โอ้ย หยับมาเบิ่งหน้าใกล้ๆ เบิ่งกะนา ลูกหล่าเอ้ย เจ้ามาสมัครคือมัทธกุณฑลีลูกของพ่อแท้ละคำเอ้ย เบิ่งคักๆ เบิ่งกะนาพ่อพราหมณ์ บ้า แม่นท่อนเป็นแนวน้ำเสียเครือกอพงเผาใดน้อ หรือแม่นเทพเจ้าแปงมาไว้ตลอดทาง หรือแม่นเทพเจ้ามีนามว่าปุรินโท ว่าอัศจรรย์เด้ เกิดมาบ่เคยพ้อ เว้าให้ฟังเบิ่งดู เบิ่งจั่งหนึ่งก็จะแม่นคือมัทกุณฑลีลูกชายโตแท้ละว่า บ่ต้องสงสัยดอกพ่อพราหมณ์เอ้ย บุตรที่ท่านเผาในป่าช้าคนนั้นแม่นโตลาว ท่านคร่ำครวญถึงไผส่วนลาวเป็นคนนั้น ก่อนสิตายใจยึดมั่นกุศลกรรมที่ได้ก่อ ตายแล้วเหาะขึ้นฟ้าไปเป็นเพื่อนเทพพยดาจั่งซั้น ฮะ ไผเกาะมัทกุณฑลีอีหลีนี่ติ ลูกเจ้านี่ล่ะพ่อพราหมณ์ หมายความแม่น แม่นความหมายนี่ก็คือมัทกุณฑลีน้อย ผู้ตายไปเจ้าได้ขึ้นชั้นฟ้านั้นไปด้วยเหตุใดเดี๋ยวนี้ ศีลก็คือบ่ได้รักษา วัดวาก็บ่ได้เข้า บาตรเจ้าคือบ่เคยใส่ เจ้าเอาบุญมาแต่ไส สิได้เกิดเป็นเทวดา คันเป็นมัทกุณฑลีหั่นนา บ่ต้องสงสัยดอกพ่อพราหมณ์เอ้ย ตอนที่ข้าพเจ้าเจ็บป่วยจวนสิตายคุณพ่อเอ้ย พระโคดมเสด็จกายผ่านเฮือนมานั้น ข้ามีใจกระสันเหลื่อมยกพระองค์เป็นที่เพิ่ง ว่าพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อำนาจล้ำลึกน้อม ถึงคุณพระพุทธเจ้าบัดตายแล้วสู่สวรรค์จั่งซั้นละพ่อพราหมณ์ ปาดโธ่ เป็นจั่งซั้นละว่าติคำเอ้ย ปาดโธ่ อัศจรรย์ใจยิ่ง พุทโธธรรมอันประเสริฐ บ้าระลึกถึงย้อน รำลึกนึกน้อมจอมเจ้าพุทธองค์ บ้า ว่าแล้วย่อมือขึ้นเหนือหัวสาธุสาธุ ผู้ข้าทำบุญในชาตินี้สิเซาขี้ตะหนี่เหนียว สาธุ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แต่มื้อนี้เป็นต้นไป เป็นจั่งใดพ่อพราหมณ์ อันพ่อเนี่ย ผู้ข้าเนี่ย เป็นจั่งใด กะสิเซาขี้ตะหนี่เหนียวแล้วล่ะคำเอ้ย สาธุ เอา บัดนี้คำเอ้ย คันพ่อเซาขี้ทีแล้ว ให้พ่อฝากไปทำบุญนำจักบาทหนึ่งแน่ลูก ให้ฝากไปทำบุญเท่าใดก่อ บาทหนึ่ง ปาดโธ่ ให้ถามแน่ ฮะ เจ้าเซาขี้ทีแล้วแม่นบ่ เซาขี้ทีแล้ว จั่งซั้นคายเทศน์ก็เอาให้ข้อยโลดซั้น ฮะ คายเทศน์ก็เอาให้ข้อยโลด เอาล่ะเอ้ย คายเทศน์ก็แต่คายเทศน์ล่ะ เอาคือว่าเซาขี้ทีแล้ว คายเทศน์มันบ่อยู่ในเรื่องแสดงเด้คำเอ้ย เอา อนุโมทนานำเจ้าเด้อพ่อพราหมณ์เด้อ นี่แน่นะ สาธุให้ลาวจักสามเทื่อ ให้ลาวเซาขี้ทีแล้ว สาธุ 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 สิได้อนุโมทนาให้ลาว อีพ่อใหญ่แม่ใหญ่ นี่ละ คันจั่งซั้นเด้ พ่อพราหมณ์เอ้ย ข้าขอโมทนาน้อมเด้ละ ที่ท่านส่วงให้เมา แล้วถือเอาพุทธคุณขึ้นใส่เศียรกะเวนตาง ต่อแต่นี้ท่านเป็นวังที่มีแค่ ท่านเป็นแห่เทียมมีลูกผิดหรือถูกกะรู้แล้ว ข้าขอยอมว่ายอดผลนะ ตั้งต้นตั้งอันแต่นี้ ท่านอย่าที่แพงหลาย ตายบ่เอาไปนำกะหมู่สมบัติลอนเด มันพาสนละวนโยง ท่านไป เก็บไว้แน่ เอาไว้แก้บัดป่วยไข้ ทานไว้กะเพียบุญแน่น้องเอ้ยนะ เก็บออมทุนไว้ชาติหน้า บัดหามรณะกุศลแก้ว สิสู่ซอยรักษาศีล กะตื่มด้วยพระไตรแก้ว ว่าตื่มนำนะ สิพาเฮากะข้ามน้ำโอคาแห่งกันดาร ทานนั้นเป็นบันไดดอกไต่เมือเมืองฟ้า ศีลเป็นนาวาแก้วสะเพตา ลอยล่องตาด ปลาฟองละลอกขึ้นกะเบือนข้ามตาฝั่งชน นะ โยมพ่อโยมแม่เอ๋ย สร้างกุศลเอาไว้นะ ถ้าเพิ่งเวลาหมดโลกโลกา มนุษย์บ่เที่ยงสั้นดอกหันปีนนะ ตายแล้วดินถมนา สาขาหลายสิได้อยู่ องค์เอกพ่อสัพพัญญู เพิ่นได้ตรัสบอกให้ มีสองแพร่งได้แบ่งทาง นะ โยมเอ๋ยโยม เพิ่นว่าข้อหนึ่งนาเน ข้อหนึ่งนั้นยามเมื่อขันธาตุหมาง คันอยากย่างในทางดี อย่าขี้เหนียวเกินคน สร้างกุศลเอาไว้ละ ข้อที่สอง คันอยากไปในทางชั่ว บัดยามตายมิตรมีบ่ต้องสร้างความดี สร้างแต่ความชั่วร้าย บัดตายแล้วก็มืดมน นะ ระหว่างดีกับชั่ว ท่านสิย่างในทางใดนะ ท่านสิไปในทางดีหรือสิไปทางชั่วนะ อย่าสะมัวเมาไห้นำคนตายบ่เข้าท่า เสียน้ำตาแล้วบ่แล้ว อันตนเจ้ากะจ่อยผอม นะ ขอจงตั้งจิตน้อมมาตุ้มต้อมพระไตรรัตน์ ขจัดโศกาจากหทัยกะใจเจ้า นี่ โยมพ่อโยมแม่ พ่อทินนาบุพกาเศรษฐีเอ๋ย นะ อีพ่อเอ๋ย เจ้าคิดฮอดคนตาย เจ้าสิมากะส่งข่าวนี่ กลางลำนาวบ่เข้าท่า เที่ยวส่งเข้าอยู่ปากสางนี่ ผู้ตายนะ อะไรบ่ได้กิน นะ มีแต่ฝูงมดน้อยกะเยื่อแย่งกันกิน สากุณากาศนกปูสิกินแทนหาย ผู้ตายไปเอ๋ย กินบ่ได้ เพราะผิดทางเพิ่นชี้บอก จะต้องทานให้พระสงฆ์อุทิศขันหยาดน้ำ ยังสิได้นะ ส่วนพลัง นอแม่อยู่ อยากนอนไปเนาะอีแม่เนาะ เมื่อยไป ถามเจ้าของดอกว่า เอาละ ญาติโยมศรัทธาสาธุชนทั้งหลายเนาะ ในเรื่องนี้สิสอนให้คุณโยมรู้จักว่าการตระหนี่ถี่เหนียวนั่นมันบ่เป็นหนทางนะ แห่งประเสริฐเด้ โยมพ่อโยมแม่ คันมีเข้าก็ต้องมีออก เพิ่นว่า คันมีออกก็ต้องมีเข้า มันก็เป็นธรรมดา คันได้แล้วก็ต้องรู้จักแบ่งจับจ่ายกินทาน สร้างผลาก่อกองบุญ ก่อกุศลพูนเพิ่ม สั่งสมบุญเดิม เพิ่มเติมบุญเก่าเด้ โยมพ่อโยมแม่เฮาเกิดมาได้ก็เพราะบุญ แม่นบ่ล่ะ บัดทีนี้ในเมื่อตายไปแล้วจั่งซี้นะ คิดฮอดลูกฮอดเต้าหลาย เอาข้าวไปวางไว้นำหลุมศพนั่น วางไว้เป็น 10 ปี 20 ปี ก็บ่สามารถที่สิกินมาได้ดอกดวงวิญญาณ เพราะเป็นหยัง มีแต่ฝูงมดน้อยมาเยื้อแย่งกิน มีแนวเดียวที่สิเฮ็ดไปให้ ทำไปให้ ก็คือเอาไปถวายพระสงฆ์องค์ข้าเจ้า ฝากพระสงฆ์องค์ข้าเจ้ายังสิได้ส่วนกุศล เพิ่นว่า พระพุทธ พระเจ้านี่ พระสงฆ์องค์ข้าเจ้านี่ ถือว่าเป็นไปรษณีย์บุญเด้นะ สิ่งที่สิเฮ็ดที่กรวดไปทำไปให้ หยาดไปให้นะ นี่ล่ะ เพราะฉะนั้นแล้ว พุทธศาสนิกชนบั้นสุดท้าย ท้ายสุดเนาะ คุณญาติคุณโยม ก็สิเป็นการเอิ้นดวงจิตวิญญาณนะ ของคุณแม่เซ็งเจริญชัยนะ คุณแม่เซ็งเจริญชัย ลูกเต้าเหล่าหลานแต่งผ้าข้าวผ้าป่ามา แต่งผ้าข้าวผ้าป่ามาเด้อ บัดนี้ลูกเต้าเหล่าหลานอยู่ไส แม่นนอนกะปลุกกันให้ตื่น มีอยู่จักคนเนี่ย บัดนี้ ปิยะโต ชายะเตโสโก นะ พื้นว่าโศกานี้นะ เกิดจากภาคของร่างคงฮู้จักกันดี ผู้สุคนจนเกลี้ยง พลัดพรากเคียง ยามเห็นเนื้อก็เสียดาย ก็คิดฮอด พลัดพรากหลอดบัดตำผา เวลานั้นได้ห้ามฮอนแน่ พลัดพรากแห่ ยามเมื่อเห็นป่าบอนเน่ ก็คิดฮอดแห่หลาย พลัดพรากคนผู้ตาย ดอกคิดหลายน้ำตาย้อย สิคิดหลายหรือว่าสิคิดน้อย เป็นนำกรรมคันนัก โอ้ย ชื่อว่าความโศกหนอ เกิดจากสิ่งรักใคร่ ผู้ใดพ้อก็จั่งเห็นเน่ อ้าว จั่งว่าในตอนนี้ก็สิถึงคันวางเน้นนะ ได้เห็นปองของการอื่นวิญญาณ เอ้ย ผู้ตายไปร่วมโมทนาน้อมนี่ ฝูงคุณโยมผู้มาล้อม อย่าแซวเสียงให้ตั้งเตียง แน่เด้อญาติพี่น้องตลอดเกียง ให้เพียงพร้อมพำกะใจเน่ อันพระเวรเพิ่นได้ตกกะแต่งไว้แน่ ได้เทียนซองบูชาไว้แล้ว อาตมาสิไขก่อนขันแจกทานวันอื่น ข้าขอเตือนเชิญทาน ดวงวิญญาณในควงตาวมาเด้อ โอ้ย คุณแม่เซ็งเจริญชัย ผู้ที่หมดมอดมวย กะหวังเพิ่งดอกเพิ่งเฮา เน่ อ้าว จั่ง งว่าในตอนนั้นคงสิอุกกะอังเอา บ่อยากจากในป่าไปโน แต่จำเป็นลากันหลีกหนีบ่มีได้ สาลือไว้ต้องเจอพ้อ บ่วันใดกะวันหนึ่ง ถึงคราวกำกะสิพ้อ บ่มีแล้วผู้สิฟื้น เน แม่เสียงเจริญใจไปบ่ กลับหลับบ่ฟื้น นอนบ่ตื่น นิรันดร์กาล โอ้ ขึ้นมาเด้อ แม่เสียงเอ้ย มาหาลูกหาหลานญาติพี่น้องคอยท่า ตนเจ้าให้เต้าขึ้นเด้อ แสนสงสารเด้น้อง อยู่บ่อนใดฟังว่าห่างนะ มื้อนี้น้อง ลูกเต้าพากันสร้างเด้ พ่ออุไรพร้อมลูกเต้าพากันสร้าง มาตันแจกวัน โอ้ย ธรณีเทพทาน พยานไทยให้ซอยหาแน่นเดิมเด้ ว่าแม่เสียงเจริญใจเอ่ย เอ่ย จังเดินทางคนละเส้น ดวงตะเวนคนละดวงนะ จังเดินทางคนละเส้น บ่เห็นกันเอ่ย ก็แล้วแต่ความเป็นพ่อเป็นแม่ ความเป็นลูกกะและเต้า บ่เคยได้เป็นสลายเด่นน้องแน่ อ้าว เมื่อเจ้าตายก็ไปแล้วนะ ต่างกะทุกข์อกหรือดี แม่เสียงเอ่ย ลุกขึ้นผูกแขนเด้อ โอ้ย มีแต่โศกกะหมองม่วง กะนึงกะน้ำพองเอ ในมื้อนี้พวกลูกหลานทุกคน ญาติพี่น้องทุกคนยังฮักหอมยกคือเขา บ่เบาบางกำบกขาด ปรารถนาอยากพ้อดอกเห็นหน้าอยู่เสมอ แน่ว่ามาเด้อ ขึ้นมาเด้อ แม่เสียงเอ้ย มาบ่เห็นรูปร่างพวกผมก็บ่ดีเด้อ อย่าเศร้าโศกโศกามนี้ แม่เสียงเอ้ย อย่าเศร้าโศกดอกโศกา มาเอาบุญเอากุศลที่ยืนโมทนาน้อมเน ญาติพี่น้องยินยอมให้แก่เจ้าไปบ่แพง ที่คันตกหน่วยอเวจี ขอให้ยมราชเจ้าไว้เฝ้าด่วนมา เนี่ย อย่าสักขังหน่วงเหนี่ยวไว้ มันสิทวงเวลาการ ลูกทุกคน หลานทุกคน ได้ทำทานไปหากระเถิกของโบราณแล้วเนี่ย จังแม่นดีเกินแล้ว บ่เสียดายกันหยังแล้ว พี่น้องหลายเนาะเอานี่ คันได้ยินเสียงเอิ้น ให้ฟ้าวมาทันที คณะมวลญาตินั้นกะสั่น โอ้ เป็นห่วงหลาย อ้าว แม่นว่าตนตัวเจ้าสิรังเกียจ หรือเคียดแค้นดอกให้แก่ไผก็ตามดอกแม่เอ้ย แน่ ขอให้ลืมมันเสีย ลงอโหสิให้ อย่าได้เก็บเอาไว้ เรื่องหลังๆ ครั้งเก่าก่อน ซังผู้ใดก็ให้ถอน เคียดผู้ใดก็ให้ถิ่มนะ อย่าเก็บไว้ดอกใส่ใจดอกแม่เอ้ย แน่ ขอให้ลุกโทษให้ อย่าถืกโกรธดอกพ่อนิด เพิ่นคิดนำทุกวันคืน จ่มบ่เซาทุกแลงสาว แน่ ว่าแม่เสียงเอ้ย โอ้ โอ้ โอ้ย ฮู้อยู่ดอกว่าผู้ตายสิบ่ฟื้นนะ คืนมานั่งดอกฟังธรรมนะ คืนมาทำกองบุญดอกดังเฮาวันนี้ ตายเป็นผีหนีไปแล้ว ขอให้ดวงวิญญาณมารับรู้เจ้านำนี้ พวกพ่อแม่ญาติพี่น้องผู้อยู่บ้านนะ ทำบุญสร้างดอกทรงห่างเอมนะ ว่ามาเด้อ มาเด้อ แม่เซ็งเอ้ย มาเบิ่งกองบุญ ให้เจ้ามาคันกินข้าว โภชนังที่ลูกเจ้าได้แต่ง เพิ่นได้แต่งบุญแปลง แปลงเป็นกองทิพย์ล้วนมากินถอนในอิ่มหนำนี้ คันมากินข้าวน้ำแล้ว ฟังเทศน์ทำนองเสียง เรื่องบาปบุญคุณหนู ต่อจากนี้อาจารย์ท่านที่ทรงเพิ่มเด้อ ให้ไปเสริมวิญญาณเจ้าให้ไปดีอีกตื่ม ได้ไปนั่งปลาบปลื้ม อยู่เทิงฟ้าท้าวิมาน แน่ ว่ามาเด้อ แม่เซ็งเอ้ย มาถึงเฮือนที่เคยขึ้นแน่ อย่ายืนเวินอยู่ทางอื่น โอ้ย ผู้เพิ่นมาฟังเทศน์เพิ่นหลีกทางให้เจ้าแล้ว อย่ายืนนิ่งก็อยู่ไกลนะ หยาบเข้ามาใกล้ๆ นะ เข้ามานั่งดอกในเฮือน ญาติกาวงศ์วานเพิ่นนั่งรออยู่ทั้งเพียงนะ และจังว่าไหนเนาะตอนนี้ ดวงวิญญาณแม่เซ็งนะ เจริญชัยเพิ่นก็มาฮอดถ้ำดอกเขตถิ่นภูมิสถานแล้วล่ะ มีอาหารหวานคาวให้แต่งเตรียมมาว่าให้นะ และผู้สนใจสิตันร่วมคันกองบุญในหนุนทรง แถมสมภารคนละนิดเพื่อส่งดวงวิญญาณเจ้านะ พอได้เอาไปจ้างโยมพิบาลได้ปลดปล่อย และจ้างจ่ายโยมพิบาล จ้างเจ้าที่เจ้าทาน ให้เพิ่นปลดปล่อยทางกันทั้งเขานะ นะ วางเฮียนนั่นละนะ แน่ แม่ โอ้ โอ้ย ส่งดวงจิตวิญญาณเพิ่นเด้อ บัดนี้สิฝากหยังเฮ็ดหยังให้ลาว ทันหยังให้ลาวก็เฮ็ดเด้อ บัดนี้ บัดนี้นะ ในตอนนี้สิถึงบ่อนอวสานนี้นะ สิส่งดวงวิญญาณนะ คุณแม่เซ็งเจริญชัย ต่าวคืนสวรรค์กว้าง ว่าขอลาเด้อ พระอาจารย์เบิดเดียว พ่ออุไรเอ้ย ลูกทุกคนเอ้ย นะ เอา บัดนี้ส่งแม่เซ็งเอา บ่มีหยังเด้ สิถวายพระอาหารเพิ่นก็ฉันบ่ได้ ก็มีแต่ถวายปัจจัยเนาะ ลูกหลานเฮามีส่ำใดก็ฝากไปให้ซะก่อน เพราะว่าก็มีแต่แม่เซ็งเด้ ที่สิรับได้ก็ขอเด้อ ญาติเฮานี่ล่ะ เอา พอได้ส่งค่ารถเพิ่นซะก่อนเนาะ มื้อนี้สิไปบัดสุดท้าย ผู้ละเล็กละน้อยเอา เท่าใดก็ นี่ล่ะ เพิ่นว่าเฮ็ดบุญเฮ็ดให้มันถืก มันจั่งได้เด้ คันไปนา คันไปนอนเว็นก็บ่ได้หยังเด้ คันไปเฮ็ดนั่นเฮ็ดนี่ มันจั่งได้ จักบาทล่ะ นับซะก่อนนะ ออกมานับโลด นั่นล่ะ สิส่งเพิ่นเด้อ หลวงพี่ ใจเย็นแล้วเนาะ ฮอดเดิกก็บ่เป็นหยังดอก เพราะว่าจักอยู่ไสบ่ จักอยู่บ้านใด เมืองใดบ่ฮู้จักเนาะ โอ้ บ่ไกลดอก เอา อันนี้ส่งค่ารถเลย ส่วนค่าเทศน์เพิ่นต่างหากดอก พอไล่เพิ่นจัดการไว้หมดแล้วล่ะ ซอยกัน แต่เฮาไปซื้อเหล้ากินแฮงหลายกว่านั้นดอก เพราะว่าเฮ็ดให้แม่เฮาครั้งสุดท้าย ครั้งสุดท้ายในชีวิตของเพิ่น เพราะว่าอาตมาก็นับครูบาอาจารย์เพิ่นว่าจั่งใดก็ต้องมาให้ทัน 4 ทุ่มนะ ก็เลยว่าได้มา เฮาแบ่งปันไป เพิ่นก็แบ่งปันไปคือกันแล้วกับเฮาก็เลย เฮาเฮ็ด เพิ่นก็เฮ็ดคือกันนั่นล่ะ ใส่หลายก็ได้หลายเด้อ ใส่หน่อยก็ได้หน่อย คือใส่เบ็ดใส่หยังน่ะ คันใส่ลังเดียวบ่ถืก บ่ได้หยังนะ มาบ้าน บ่ฝากลูกฝากเมียก็บ่มีเด้ นี่ล่ะ เฮาเข้าวัด เฮาก็พยายามว่า ฮู้จักว่าแบ่งปันว่า ทั้งสิ่งต่างว่าปัจจัยคือกันล่ะ ข้าวน้ำโภชนาหาร นี่ล่ะคือกันล่ะ กับเฮาตั้งใจเฮ็ดบุญกฐินน่ะ อาตมาว่ามันยาก มันยากที่เฮ็ดผู้เดียว ที่เฮ็ดผู้เดียวมันยาก ตอนนี้พอไล่พ้องด้วยลูกหลานก็คือตั้งจิตตั้งเจตนาว่าสิเฮ็ดให้แม่เซ็งแหละ ในวาระสุดท้ายเนาะ แต่ไฮ่แต่นาเพิ่นก็หาให้เฮาทั้งหลายกว่านั้นดอก พ้องไฮ่นาตะกร้า พ้องเฮือนซานบ้านซ่อง ที่เพิ่นเฮ็ดให้เฮามาต่าง อ๋อ ส่งเพิ่นฮอดไสน้อ ส่งเพิ่นฮอดไสล่ะ เท่าไรล่ะ เท่าไรก่อน ตามกำลังหั่นล่ะครับผม 83 บ่ น้องไทย 1,853 ล้านบาท โอ้ นั่นล่ะ สาธุ อันนี้คือส่งค่ารถ ได้คืนเด้อ 1,853 ล้านเด้อ ซุมนั่งอยู่นี่ก็ได้เบิดสุผู้สุคน อ้าว บัดนี้ตั้งใจจับพาเข้าไว้เด้อ ถึงบ่อนอวสาน อีแม่เฮาสิได้สั่งได้ลาเด้อบัดนี้เด้อ เอายับเข้า เข้ามา สิส่งดวงวิญญาณแม่เซ็งเจริญชัยให้ตาวคืนสวรรค์กว้าง ว่าขอลาเด้อ บ่ต้องเป็นห่วงเป็นใยเด้อแม่เซ็งเด้อ ให้เจ้าไปดีเถิงสุขเด้อแม่เด้อ พ่ออุไรลูกๆ ทุกคนเด้อ ว่าคำเอ้ย ให้เจ้าทำบุญสร้างกุศลทานหาแม่แน่เด้อ ให้ตักบาตรและหยาดน้ำ อย่าลืมถิ่มดอกวาดวา นี่ เอาแม่พุทธนี่จากไปนี่นาหาน บ่มีไฮ่นาสวนกันค้าขายง่ายมือ แม่นบ่มีพอดี มีแต่อาศัยคำนะ ทานบุญกรรมตั้งแต่เก่า โอ้ย ที่หมู่ลูกและเต้า ที่หมู่ญาติกับพี่น้องทำสร้างส่งถึง พ่ออุไรเอ้ย ลูกทุกคนเอ้ย ยับเข้ามา มานี่นะ ยับเข้ามา มานี่ ยับเข้ามา แม่เสี ย ยับเข้ามานะ แม่นเจ้ามีหยังสิสั่งก็สั่งโลดแม่เซ็งเอ้ย ยับมานั่งใกล้ใกล้ แม่สิได้ดอกสร้างลา เว้าโลดแม่เอ้ย มีหยังสิเว้าสิจากับลูกกับเต้า พ่ออุไรลูกทุกคนเอ้ย ก่อนสิจากน้อไปนั้นนะ มาเป็นห่วงคันน้ำลายเด้หนูแน่ ตายเป็นผีคะนึงน้ำ ละตายเป็นผีคะนึงน้ำ กะหวังหลายแต่ฝูงเจ้าเนี่ย ลูกไก่ฮักพ่อเด้อ พ่อกะให้ฮักลูกเด้อ น้องไก่ฮักพี่เด้อ พี่กะให้ฮักน้อง ให้เว้าขอปองดองกันเด้อ แน่ มีแนวใดปรึกษา มีแนวใดปรึกษา อย่าด่ากันควรชาวบ้าน คนสินินทาปืน ว่ามารดาเจ้าบ่อยู่ ให้ฮักให้หอมกันเด้อ ให้สามัคคีกันเด้อ ลูกแก้ว แม่ลาแล้วสู่คน แม่ไปก่อนเด้อ เนี่ยว่า โอ้ เวรกรรมจำต้องจาก จำต้องพรากลูกผัวเคยถนอม ยิ่งคิดไปหัวใจยิ่งตุ้มตรอม บุญไม่พร้อมจำต้องยอมกับความ ไปดีเด้อแม่เด้อ ตายโอ้ย บ่เห็นตัว บ่เห็นหน้า บ่เห็นหัวเห็นตา เหลือไว้แต่รูปถ่าย โอ้ย บ่เห็นโต บ่เห็นหน้า บ่เห็นหัวเห็นตา เหลือไว้ตั้งแต่ซื่อ โอ้ย มาไกลกันแท้ละน้อ มาไกลกันแท้ละน้อ พดทำไมว่าคิดนำเอ้ยแน่ พ่ออุไร ลูกทุกคนเอ๋ย กันคิดถึงน้อแม่นาน ให้มองดูกันรูป ท่านคิดฮอดก็เบิ่งรูปถ่ายแม่นี่เด้อ เด้อ แทนหน้า ทำเด้อ แทนตา มีความหมายระลึกไว้บัดไกลแล้ว ย่านแต่ลืม อย่าสับลืมแม่เด้อ เฮ็ดบุญหาแม่ นะ โอ้ย เพิ่นว่าใกล้มื้ออื่นสิไกลทอพ่อมือเด้อ คำเด้อ เน่ พ่ออุไรเอ้ย เพิ่นว่าใกล้มื้ออื่นสิไกลทอกิ่งก้อย ใกล้มื้อเล็ก ใกล้มื้อน้อย ดอกไปจ้อย แม่นบ่เห็น คันแม่นี่ตายไปก่อน แม่นี่ตายน้อ ไปเถิดดีถึงสุขเด้อแม่เซ็งเด้อ สิไปของอยู่สวรรค์เด้อ คำเด้อ เนี่ย ว่าลูกหลานไปลุ้นในแต่ง เอาปล่อยมือซะบัดนี้แม่ บุญเอาไว้ เอาปล่อยมือให้แม่เฮาไปดีซะบัดนี้ไปเด้อ แม่ ไปเกิดดีเด้อแม่เซ็งเด้อ ไปของตาสวรรค์ทอง ของอยู่นะ ขอลาเด้อ ไปดีเด้อ ลูกแก้ว แม่ไปแล้วนะ ให้หากันนั่นละนะแม่ลูกแม่ ไปก่อนเด้อ ไปก่อนเด้อ สาธุ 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 เอวังก็มีด้วยประการฉะนี้